డెకరేషన్ అంతా ఇంకా నీకు తెలియదా? ఇవాళ మన స్కూల్లో ఫేర్వెల్ పార్టీ కదా. నీ ఫేర్వెల్ పార్టీ? ఓకే బాయ్. ఏ నాకు కాదు, ఇవాళ మన స్కూల్లో సీనియర్స్ కి ఫేర్వెల్ పార్టీ. సరే కానీ మనం మళ్ళీ గొడవ పడదాం. ఇప్పుడు 6th to 10th క్లాస్ వరకు మన స్కూల్లో చదువుకున్న బ్రదర్. సరే ఇప్పుడు మనం మన టీచర్స్ ని వేదిక పైకి ఆహ్వానిద్దాం. ఓకే లీడర్ శాంత స్వరూపులు విద్యార్థులను తన సొంత పిల్లలుగా భావిస్తూ విద్యాభివృద్ధిని కృషి చేస్తున్న సౌమ్యులు శాంత స్వభావులు మన డైనమిక్ హెడ్ మాస్టర్ గౌరవ శ్రీ ఖట్టా రాజమౌళి గారిని చప్పట్లతో వేదిక మీదకి ఆహ్వానిద్దాం. Yeah.
we are going to meet the best teachers and the school campus of JPHS College of Glasgow. We tried our best to give a 100% beautiful memory by this farewell party. Lastly, all the best for your SSC examinations. I believe that you will make many unbreakable records in SSC examinations. And next to your turning point is intermediate. So pick the batch which is more comfortable for your interest. Thank you for giving this wonderful opportunity. Thank you. Thank you for giving your wonderful experience. I invite Priya to give her. Respected Principal Sir, Honorable Teachers and my dear friends, good afternoon to all. I am Priya from 9th EM. I would like to express my thoughts on the occasion of farewell ceremony. Today we have gathered here on this farewell ceremony and everybody is emotional. Our 10th class will take important exam for future career and leave this school. We wish them all the best for their 10th class board exams and for their future career. But we are sad because they will not in the school. Our principal and teachers have always encouraged the cooperation among different classes. We are thankful for it, and once again we wish you all the best and promise that you will never forget to. Thanks a lot for giving me this great opportunity to express my thoughts on the occasion of our 10th class farewell ceremony. Thank you, Ria, for giving your wonderful experience. For giving me. Good morning, Madam. Respected HM sir, teachers, and my dear friends. Today we are gathered here to celebrate farewell party. This is a celebrating day. Let us make it a great farewell in the history of our school. Thank you for giving me this wonderful opportunity. Thank you, Rakesh, for giving your wonderful experience. We all are gathered here for the farewell party to the 10th class sisters and brothers, for your 10th exams. Thank you for giving me this wonderful opportunity. I invite Surakshita. Claps. A warm morning to everyone. We all know the reason for gathering here. Yes, this is the farewell for 10th students. We have studied in the school from many days and years, but this is time to leave the school. We got many memories and we are leaving the school, but we still carry the memories which we got from the school. Thank you for the teachers who have guided me and who have given me the best education. Thank you for giving this wonderful opportunity. Thank you. Respected Chandra teachers and my dear friends. First of all, thank you to 9th class juniors for arranging this program. I came here in 6th class. I have many, many memories from this school. I got 6 lakhs now. Done. First of my classical DC master, Charles Chito. అతను చాలా రోజులు ఉన్నాము, చాలా జాగ్రత్తలు వెళ్ళిపోయాడు, చాలా బాగా అనిపించినాము. సోషల్ చాలా అద్భుతంగా ఏర్పాడు. మాకు ఎక్కువ సోషల్ లేకుంటే మళ్ళీ నైన్త్ టెన్త్లో మా సోషల్ సార్ అంటారు, చాలా అద్భుతంగా చెప్పాడు. సారీగా లేదు ఎయిత్లో సెట్ అయినాం, టెన్త్లో చాలా అద్భుతంగా చెప్పాడు. మా క్లాస్ రమేష్ సార్ చాలా గైడెన్స్ ఇచ్చాడు, సపోర్ట్ చేశాడు. మా సక్సెస్ కారణం సార్ అవుతాడు. మరి ఇక్కడ స్టేజ్ పైన సార్ అందరూ కూడా చాలా చదువుకున్నారు, మాకు చాలా అద్భుతంగా టీచ్ చేశారు. అండ్ థ్యాంక్ యూ ఫర్ విషింగ్ 9th క్లాస్ చూసారంట.
teachers are in one calm here, our friends. My father, my goodness, and my death. What kind of a gandhi? This class, I will not forget this memories. And first of all, pass. I thank you, my class teacher Ramesh sir. Sorry, parents, for me. మేడం మరి గౌరవనీయులు మా సోదరుడిని కవితా మేడం గారికి స్పెషల్గా నేను
హృదయపూర్వక నమస్కారం తెలియజేస్తూ అదేవిధంగా తమ్ముడు తిరుపతి గారికి వాసు తర్వాత బి శ్రీనివాస్ గారికి మీ అందరికీ నమస్కారం తెలియజేస్తూ విద్యార్థులకు ఆశీస్సులు. టెన్త్ క్లాస్ ఇన్ని సంవత్సరాలు మీకు చదివి అంటే సిక్స్త్ టెన్త్ వరకు చదివి ఇప్పుడు ఇప్పటి వరకు మీ జీవితం వేరు, తర్వాత జీవితం వేరు. అది నేను ఎంతసేపు మాట్లాడాను ఎందుకంటే సారే చెప్తాను. లైఫ్లో మా మేము టెన్త్ క్లాస్ చదువుకునేటప్పుడు ఇందులో ఆవు మేనా నయా పచ్చిమన ఆ దాంట్లో మనం తిరిగి రాలి, డబ్బు తిరిగి వస్తుంది అనేది బాల్యం అనేది తిరిగి రాదు. టెన్త్ క్లాస్ వరకు చాలా ఇది ఒక మంచి దశ, భగవంతుడు మనకిచ్చిన గొప్ప వరం అప్ టు టెన్త్ క్లాస్. మరి దీన్ని మీరు సదుపాయం చేసుకొని టెన్త్ క్లాస్ పరీక్ష రాసే విద్యార్థులు భయపడకుండా ఎటువంటి భయాన్ని మీరు భయప్రాంతం లోకి కాకుండా ఇంతవరకు అయితే మీరు ప్రీపెన్ ఎగ్జామినేషన్ ఏ విధంగా రాశారు అదేవిధంగా యాన్యువల్ ఎగ్జామినేషన్ కూడా రాయబోతూ ఉన్నారు. మీకు మీరు చదివింది పర్ఫెక్ట్గా రాయండి, మంచి రిజల్ట్స్ తీసుకురండి. మీ జర్మనీస్ తల్లిదండ్రులకు ఉపాధ్యాయులకు మంచి పేరు రండి. మీరు రాసే సెంటర్లో కూడా క్రమశిక్షణ పాఠశాలలు డిసిప్లిన్గా ఉన్నారు, అదేవిధంగా ఎగ్జామ్ రాసే సెంటర్లు కూడా క్రమశిక్షణతో ఉండి కష్టపడి చదివి ఈ పాఠశాలకు మీ తల్లిదండ్రులకు మంచి పేరు తేవాలని మనస్ఫూర్తిగా కోరుకుంటూ మరి ఈ కార్యక్రమానికి ఒక డిస్ట్రిక్ట్ ఆఫీసర్ డిఆర్డిఓ గారు ఒక వారు చాలా బిజీ కలెక్టర్ గారి తర్వాత అంత బిజీ షెడ్ ఉన్న వారు మన పాఠశాలకు రావడం నిజంగా నేను అదృష్టంగా ఫీల్ అవుతాను. మీరు కూడా చాలా అదృష్టవంతులు. మీ ఫ్యూచర్లో సార్ మా ఫేర్వెల్ పార్టీకి వచ్చేది ఏ జిల్లాధికారి ఎక్కడ కూడా వారికి ఉన్న బిజీ షెడ్యూల్లో ఇటువంటి ఫేర్వెల్ కార్యక్రమానికి అంటే అవకాశం ఉండదు అని వారు రావడం నిజంగా అదృష్టంగా ఫీల్ అవుతాం. మరి సార్కి మా పాఠశాల తరఫున మరొకసారి నేను హృదయపూర్వక నమస్కారం తెలియజేస్తూ సెలవు తీసుకున్నాను. టెన్త్ క్లాస్ విద్యార్థులు ఆది వెనుక నైన్త్ క్లాస్ స్టూడెంట్స్ చాలా మంచి ప్రోగ్రామ్ ఆర్గనైజ్ చేశారు. మీకు కూడా నేను దీక్ష వెళ్ళి తప్ప
ముందు మీ నైన్త్ క్లాస్ సిస్టర్స్ స్కిప్ చేశారు ఇక్కడ ఉజస్త్రీ అండ్ టీమ్. సో 10 ఇయర్స్ తర్వాత మీ ఫ్యూచర్ ఎలా ఉంటుందో మీకు తెలియన నలుగురు టీచర్ మాట వినకుండా మామూలు స్థాయిలో మిగిలిపోయిన ఒక స్టూడెంట్ వాళ్ళ లైఫ్ ఎలా ఉందో షేర్ చేస్తున్నారు. పిల్లలు, దిస్ ఈస్ ద రియల్లీ సాడ్ మూమెంట్. బట్ ఈవెన్ దో ఎవరైతే జీవితంలో డిసిప్లిన్ అనే ఒక్క ఆయుధాన్ని పట్టుకుంటారు, ఒకే ఒక్క ఆయుధం మనల్ని ముందుకు నడిపించేది మీ విద్యార్థి దశలో ముఖ్యంగా క్రమశిక్షణతో ఎవరైతే ఉంటారో వాళ్ళ దగ్గరికి మిగతా అన్ని ఆయుధాలు వచ్చి అయస్కాంతం లాగా పనిచేస్తాయి. సో ఒక్క డిసిప్లిన్ ఉన్నట్లయితే డిటర్మినేషన్, డెడికేషన్, ఎవ్రీథింగ్ అన్నీ వచ్చి మీ దగ్గరికి అయస్కాంతం లాగా అర్థమవుతాయి. సో ఈ పిడికిలి బిగించే, పిడికిలి బిగించడం అనేది మన ధైర్యానికి, మన కాన్ఫిడెన్స్కి సంకేతం. మరి పిడికిలి బిగించారా లేదా ఎగ్జామ్స్ రాయడానికి? ఎస్ ఆర్ నో? ఎస్. ఒకసారి ఒక చిన్న కథ. అలెగ్జాండర్ మన దేశంపై దండెత్తినప్పుడు రాణా ప్రతాప్, మహారాజా రాణా ప్రతాప్ అస్సలు భయపడలేదు. కానీ అలెగ్జాండర్ బలగానికి కాస్త ఢీలా పడిపోయి నేను ఓడిపోతానేమో అన్న భయంతో అడవికి పారిపోతాడు. అప్పుడు అలెగ్జాండర్ ఈ పర్మిషన్ తీసుకొని రాణా ప్రతాప్ మంత్రి పరిధిలో ఒకరైన మంత్రి రాణా ప్రతాప్కి ఒక లెటర్ రాస్తారు, ఒక లేఖ పంపిస్తారు. నువ్వు అలెగ్జాండర్కి భయపడి పారిపోవడమా రాజా? నువ్వు పారిపోవడం, నువ్వు భయపడం అంటే భూమి కంపించినట్లు, ఆ సూర్యచంద్రుడు ఏకమైనట్లు. నువ్వు భయపడమా, నువ్వు పారిపోవడమా రాజా? రాణా ప్రతాప్, లే, ఒక్కసారి నువ్వు ఎన్ని యుద్ధాలు గెలిచావో గుర్తు తెచ్చుకో. ఎన్ని పుట్టుకే ఒక గెలుపు, ఆ తర్వాత నువ్వు యువరాజు అయ్యావు, రాజు అయ్యావు. ఇప్పుడు పారిపోవడమా? లే, ఒక్కసారి నీ వీరత్వాన్ని గుర్తు తెచ్చుకో అనగానే రాణా ప్రతాప్ చాటి ఉప్పొంగుతుంది. మళ్ళీ తిరిగి తన ధైర్యాన్ని పుంజుకొని అలెగ్జాండర్పై యుద్ధాన్ని ప్రకటిస్తాడు, ఆ యుద్ధంలో గెలుస్తాడు. డియర్ చిల్డ్రన్, ఎప్పుడైతే మనం భయపడతామో అప్పుడు మనం అన్నీ మన ఉనికినే మర్చిపోతాం. మీరు 365 డేస్ కష్టపడ్డారు, ఇప్పుడు దిస్ ఈజ్ ద టైం. 365 రోజులు మీ కష్టాన్ని 2.5 గంటల్లో ప్రజెంట్ చేయాలి. దిస్ ఈజ్ ద టైం యూ హ్యావ్ టు ప్రూవ్ యువర్ సెల్ఫ్. అందుకే నీ తొలిసారిగా కలదన్న నీనంతే కదా, నా కళ్ళెదురుగా నిల్చున్నది నేనే కదా, సత్యమానవు స్వప్నమా తీర్చి చెప్పవే ప్రీతమా. ఎస్ డియర్ చిల్డ్రన్, మీ డ్రీమ్ ట్రూ అయ్యే డే మీకు వచ్చింది, మీ కళలు నెరవేర్చుకునే అవకాశం భగవంతుడు మిగిలించాడు. భయపడి పారిపోతారా? సింహం 4 అడుగులు వెనక్కి వేసిందంటే ఓటమి ఒప్పుకోవడానికి కాదు, పంజా విసరడానికి. ఆర్ యూ రెడీ? విసురుతారా పంజా? Yes, dear children, wishing you good night. Thank you very much, sir. వేదికను అలంకరించినటువంటి మన పాఠశాల ప్రధాన ప్రధానోపాధ్యాయులు శ్రీ కట్ట రాజమారెడ్డి గారికి, అదేవిధంగా స్పెషల్ గెస్ట్గా ఎంతో మంది ఉన్నప్పటికీ మన మధ్యాహ్నానికి వచ్చినటువంటి డిఆర్డిఎస్ సార్ గారికి ప్రత్యేకమైనటువంటి వందనాలు. అదేవిధంగా సతీ సార్ గారికి, సత్యనారాయణ సార్ గారికి, అదేవిధంగా వేదిక మీద ఉన్నటువంటి నాతో పాటు వేదిక మీద ఉన్నటువంటి ఉపాధ్యాయుని, ఉపాధ్యాయులకు, మరి మన పాఠశాలలో గతంలో బోధించి బదిలీపై వెళ్ళినటువంటి నగేశ్వర గారికి ఈ యొక్క మధ్యాహ్న కాలశాలలో నా యొక్క వందనాలు. అదేవిధంగా ఈ యొక్క ఫేర్వెల్ పార్టీని ఇంత చక్కగా అలంకరించి డిజైన్ చేసినటువంటి 9th క్లాస్ టీచర్ ముత్తతి ప్రసాద్ గారికి, మరి 9th క్లాస్ విద్యార్థులందరికీ, అదేవిధంగా ఈ యొక్క కార్యక్రమం ఏర్పాటు చేసుకోవడానికి దానికి ప్రధాన కారణమైనటువంటి 10th క్లాస్ గర్ల్స్ బాయ్స్ అందరికీ సువాసిస్తుంది. ఈ విధమైనటువంటి కార్యక్రమాలు మన రాష్ట్రంలో మాత్రం కాకుండా మన భారతదేశంలో మనమందరం పుట్టక ముందు నుంచి జరుగుతున్నది. ఇది ఆనవాయి. ఇక్కడ వేదిక మీద ఉన్న వారు మేమందరం కూడా ముఖాను ఒక దినంలో మీలాగే అక్కడ కూర్చొని 10వ తరగతి వరకు చదివి పాఠశాలను వెళ్ళి
విధంగా అదే ఆనవాయితీ ప్రకారం ఈరోజు టెన్త్ క్లాస్ విద్యార్థులు పాఠశాలను వదిలిపెట్టి వెళ్ళిపోతున్నారు. చాలా బాధాకరమైనటువంటి విషయం. రెండవది, మీరు ఒక ఉన్నతమైనటువంటి విద్యను అభ్యసించడానికి వెళ్తున్నారు, దానికి సంతోషకరమైనటువంటి విషయం. ఇంతవరకు ఈ కార్యక్రమాన్ని చక్కగా డిజైన్ చేసి చక్కగా మాట్లాడి ఉన్నారు. కొంతమంది మాట్లాడడానికి భయపడి ఉన్నారు. ప్రియమైన విద్యార్థులారా, స్కూల్ లాగా ఉండదు. మీరు బయటకు వెళ్ళిన తర్వాత వాతావరణం స్కూల్ లాగా ఉండదు. ఇక్కడ స్వేచ్ఛ ఉంది, అదే సందర్భంలో చక్కని డిసిప్లిన్ ఉంది. ఇక్కడ చక్కని ఉపాధ్యాయులు ఉన్నారు. అంతకంటే అర్థం మనకు హెడ్మాస్టర్ గారు, మీరు ప్రత్యేకమైనటువంటి బ్యాచ్ 2023-24 బ్యాచ్, ప్రత్యేకమైన బ్యాచ్. ఎందుకంటే ఇద్దరు హెడ్ మాస్టర్స్ మీకు ఉండే. అదేవిధంగా సార్లు కూడా మీకు 6వ తరగతి నుంచి 10వ తరగతి దాకా బోధించినటువంటి టీచర్స్ కొంతమంది వెళ్ళిపోయారు, కొంతమంది కొత్త వారు వచ్చింది. వారిలో ఒకరి నేను రావడం జరిగింది. ప్రియమైన విద్యార్థి విద్యార్థులారా, పాఠశాల వాతావరణం వేరు, బయట వేరు. కోడికి పక్షికి 2 చెమ్మలు, అదేవిధంగా కొన్ని చెమ్మలకు 2 చెమ్మలు. ఒక చెమ్మ గుడ్డులాగా పట్టకొస్తుంది. ఆ గుడ్డులాగా ఉన్నంత వరకు అది ప్రమాదమే. గుడ్డు ఎప్పుడు పనిపోదో తెలదు. గుడ్డుకు తల్లి తెలదు, ఆహారం తెలదు, ఏ శత్రువు తెలదు. అది చేతిలో నుంచి జారిపోతే తగిలిపోతుంది, డ్యామేజ్ అయిపోతుంది. లేకుంటే గుడ్డును ఆమ్లెట్ వేసుకొని తిన్నా దానికి బతుకు అయిపోతుంది. లేకుంటే ఉడకబెట్టుకొని కరిగేసుకొని తిన్నా అయిపోతుంది. కాబట్టి గుడ్డు లాంటి జీవితంలో నుంచి, ఆ గుడ్డులో నుంచి గుడ్డును పక్కన కొట్టుకొని పిల్ల బయటకు వస్తుంది. కోడి పిల్ల బయటకు వచ్చినప్పుడు దానికి ఏమి తెలియదు, కొత్త ప్రపంచం. ఆ కొత్త ప్రపంచాన్ని చూసి పిత్తగా ఉంటుంది, దానికి ఏమి తెలియదు. అయితే దాన్ని ఏం చేస్తారంటే ఒక గుళ్ళ అంచె కింద లేకుంటే దాగర కింద కమ్ముతాం. దాన్ని కమ్మి దానికి ఆహారము, చిన్న చిన్న నూకలు, లేకుంటే వాటర్ అవన్నీ పెట్టి కొన్ని రోజుల వరకు ఆ డాగర్ కింద కనిపెడతాం. పెట్టిన తర్వాత కొన్ని రోజుల వరకు తల్లి నేర్పిస్తుంది. నీళ్ళు ఎట్లా తాగాలి, ఆహారం ఎట్లా తినాలి. ఒకవేళ ఆహారంలో ఒక పిజ్జా పొడుగు ఉంటే అది పిల్లకు పుచ్చుకుంటుందని ఆ పిజ్జాని 3 ముక్కలు చేస్తుంది, చేసి తినడం నేర్పిస్తుంది. నీళ్ళు ఎట్లా తాగాలి, మూతి పెట్టి పైకి లేపడం నేర్పిస్తుంది. అదే కోడి పిల్ల కొన్ని రోజులు అయిన తర్వాత డాగర్ లేపుతాం. లేపిన తర్వాత బయట చాలా కాచుకొని ఉంటాయి. మీరు కూడా ఇంతకాలం ప్రతి క్లాస్ పిల్లలు ఒక డాగర్ అంటే పడి ఈ వాతావరణం ఇక్కడ డాగర్ కింద ఉన్నారు. ఈరోజు ఆ డాగర్ మేము ఓపెన్ చేసి మిమ్మల్ని పంపిస్తున్నాం. మీ కొరకు అనేకమైనటువంటి కోడి పిల్లల కొరకు గద్దలు వేడి చేస్తూ ఉంటాయి, కుక్కలు వేడి చేస్తూ ఉంటాయి, పిల్లులు వేడి చేస్తూ ఉంటాయి, తినాలి చంపుకొని తినాలి. ముంగీసలు వేడి చేస్తూ ఉంటాయి, పాములు వేడి చేస్తూ ఉంటాయి, శత్రులు బాగుంటారు బయట. ఇన్ని రోజులు బంధువులు మీరు కాపాడబడ్డారు, మీరు బయటకు వెళ్తున్నారు. కాబట్టి చాలా జాగ్రత్తగా ఉండాలి. మీరు కాలేజీకి వెళ్ళిన తర్వాత రకరకాల ఫ్రెండ్స్, మంచి ఫ్రెండ్స్ ఉంటే జీవితం ఆనందంగా ఉంటుంది. కరెంటు చక్కగా ఫ్యామిలీ లైట్ తిరుగుతుంది. వైర్ ఒకవేళ రాంగ్ కనెక్షన్ అయిందనుకో అన్ని డ్యామేజ్ అయిపోతాయి, బ్యాటరీలు ఎగిరిపోతాయి, కరెంట్ షాక్ కొడుతూ ఉంటుంది. కాబట్టి చక్కని ఫ్రెండ్స్ను చూస్ చేసుకోండి. బయట చూస్తే చాలామంది డ్రగ్స్ దురాలవాట్లో పందెంపు పడ్డారు, తాగడం, స్మోకింగ్, డ్రింకింగ్, మత్తుపాకాలు, వాటికి పాన్సర్ అయిపోయారు. కాబట్టి ప్రియమైనటువంటి విద్యార్థిని విద్యార్థులారా, తల్లి ఒక బిడ్డ జన్మనిచ్చిన తర్వాత పాలు పట్టింది, గ్లూకోజ్ పట్టింది, వీటి నుండి వినండి. పెద్దగైన తర్వాత చెడ్డ స్నేహితుల ద్వారా ప్యాడాపిస్తుని మీ బతుకును నాశనం చేసుకుంటున్నారు చాలామంది. కాబట్టి ఇది లాస్ట్ మాటలు. ఇక రేపటి నుండి ఇట్లాంటి కార్యక్రమం ఉండదు. మీకు మాకు ఇలాంటి సంబంధం ఉండదు. కాబట్టి బయటకు వెళ్తున్నారు కాబట్టి బయట సమాజం చాలా చెడిపోయి ఉంది. ఆ చెడులో పడకండి. జీవితాన్ని, అందమైన జీవితాన్ని, అద్భుతమైన జీవితాన్ని నాశనం చేసుకోకండి. చక్కగా చదవండి, మంచి ఎగ్జామ్స్ చాలా బాగా రాయండి. ఫెయిల్ అయితే మనకి భయం లేదు, అందరూ పాస్ అయ్యారు. అయ్యో నాకు 10 GPA అస్తుందో రాదో అని భయపడకండి, ధైర్యంగా ఉండండి. మేమందరం కూడా పిల్లల టెన్త్ క్లాస్ రాసిన వాళ్ళని, అందరూ కూడా రాసుకోవాలి, ఏం భయం లేదు, స్వేచ్ఛగా రాసుకోవచ్చు, చక్కగా రాసుకోవచ్చు. కాబట్టి మంచిగా రాయండి. ఆల్ ద బెస్ట్ మీ తల్లిదండ్రులకు, ఈ పాఠశాలకు, ఈ ఊరుకు, మీ యొక్క వంశానికి, జాతికి, భారతదేశానికి చక్కని పేరు తీసుకున్నారండి. ఇంజనీర్ అయితే ఒక పేపర్ వినండి, ఇంజనీర్ అయితే ఒక పేపర్ మీద ప్లాన్ చేస్తాడు,
కాంచెడి మీద అల్ప పేపర్ చెప్పి చెత్త గుడ్డలు పడేస్తాడు. డాక్టర్ అయితే ఒక పేషెంట్ను ఆపరేషన్ చేయాలి. ఆపరేషన్ చేసినప్పుడు ఆపరేషన్ ఫెయిల్ అయిందంటే పేషెంట్ అవుట్. కాబట్టి మీరు ఏ వైపు వెళ్తున్నారో, ఏ వైపు వెళ్ళాలనుకుంటున్నారో ఉపాధ్యాయుల యొక్క సలహాలు తీసుకొని మీ యొక్క ఉన్నత విద్యను చక్కగా కొనసాగించి దేశానికి, భారతదేశానికి మంచి పేరు తీసుకుండండి. మంచి మంచి నాయకులు, అధికారులు, ఆఫీసర్స్ భారతదేశాన్ని అభివృద్ధి చేసే నాయకుడిగా మీరు ఎదగాలని కోరుతున్నాను. ఈ భారతదేశానికి మంచి సైంటిస్టులు అవసరం. కాబట్టి మీరందరూ సైంటిస్టులుగా మాట బాగుంటుంది. మీరు నేను డల్గుంట కదా, పలానా సబ్జెక్ట్ అంటే నాకు భయము అని అట్లాంటి భయం భయపడకండి. అర్థమంతా మీ జీవితాన్ని మంచిగా కొనసాగించి విజయం విజయం తీసుకుని వచ్చి పాఠశాలకు చక్కని పేరు, లాస్ట్ ఇయర్ కంటే మంచి పేరు తీసుకొని వస్తారని కోరుతూ మీ అందరికీ ఆల్ ద బెస్ట్. థ్యాంక్ యూ. నా కాన్ఫిడెన్స్ ఉంది వాళ్ళకైనా బయట తీసుకొస్తారని. నాట్ ఓన్లీ మై స్టూడెంట్స్, అందరు స్టూడెంట్స్ కష్టపడి చదివి మీ టాలెంట్ ప్రూవ్ చేసుకోవాలని ఆశిస్తూ ఆశీర్వదిస్తాను. అదేవిధంగా నేటి యొక్క కార్యక్రమానికి చీఫ్ గెస్ట్గా బిల్ చేసిన డిఆర్డిఓ శ్రీ శేషాద్రి ప్రసాద్ గారికి, తర్వాత మా ఫ్రెండ్స్ పార్టీ సతీష్ గారికి, అదేవిధంగా కలమడు ఉన్నత పాఠశాల ఉపాధ్యాయ బృందానికి, తర్వాత బదిలీపై వెళ్ళి ఇక్కడ బిల్ చేసిన న్యాయస్థాన గారికి నమస్కారాలు. అదేవిధంగా ఎవరైతే మండే రోజు ఎగ్జామ్కు సిద్ధమైన టెన్త్ క్లాస్ విద్యార్థులకు బెస్ట్ ఆఫ్ లక్ రైట్. నేను కొన్ని ఇన్స్ట్రక్షన్స్ ఇస్తాను, ఎందుకంటే సుమారు మీరు ఎగ్జామ్కు వెళ్తురు కాబట్టి కొన్ని ఇన్స్ట్రక్షన్స్ ఇస్తాను, అది ఫాలో కండి రైట్. ఎగ్జామ్ హాల్లో మీరు ఎప్పుడైతే ఉంటారో అక్కడ ఉన్న ఇంజనీరింగ్తో మీరు సహకరించండి, అతని కబుల్కి ఏం మాట్లాడకండి. తర్వాత పక్కకున్న విద్యార్థులతో కూడా, ఎందుకంటే మీరు 7 డేస్ ఎగ్జామ్స్ రావాలి, వాళ్ళతో గొడవ పెట్టుకోకండి. తర్వాత ఎగ్జామ్ హాల్ ఎంటర్ అయినప్పుడు కాన్ఫిడెన్స్ ఎంటర్ కానీ ఎప్పుడు పాజిటివ్ థింక్ ఉండాలి. నేను ఐ విల్ డూ, నేను చేస్తాను, నేను ఎగ్జామ్ మంచిగా రాస్తానే ఉండాలి. తర్వాత మీకు హార్ టికెట్ నెంబర్ ఓన్లీ మీరు ఎగ్జామ్ హాల్లో ఎంటర్ అవ్వడానికి మీ యొక్క ఎగ్జామ్ మొత్తం మీ మెయిన్ అన్సర్స్ నెంబర్ ఉంటుంది, దాని మీద మాత్రం ఆధారపడి ఉంటుంది. కాబట్టి మీకు ఫస్ట్ ఎగ్జామ్లో మెయిన్ ఆన్సర్ షీట్ నెంబర్ ఏది వచ్చిందో అదే అన్ని ఎగ్జామ్లకు అది వస్తుంది. ఒకవేళ తప్పు అయితే మీ అక్కడ ఇంజనీర్ సార్ నిన్న ఏది వచ్చింది ఏది వచ్చింది అడగండి, ఒకటి ఉంటుంది. తర్వాత లిట్లాన్స్లో ఉన్న వారికి 001 నుంచి 240 ఈ మధ్యనే నెంబర్ వస్తుంది. అదేవిధంగా బాయ్స్ హై స్కూల్ ఎవరైతే సెంటర్ ఉన్నవారికి 001 నుంచి 200 వీటి మధ్య ఉంటుంది మెయిన్ ఆన్సర్ షీట్ నెంబర్. అదేవిధంగా గర్ల్స్ హై స్కూల్లో ఎవరైతే సెంటర్ ఉందో వాళ్ళకు 001 నుంచి 180 ఈ మధ్యనే మీ మెయిన్ ఆన్సర్ షీట్ నెంబర్ ఉంటుంది. అదే ఆన్సర్ షీట్ నెంబరే మీరు రాయాలి. హాల్ టికెట్ నెంబర్ ఎక్కడ రాయకూడదు, ఓన్లీ హాల్ టికెట్ నెంబర్ మీ యొక్క క్వశ్చన్ పేపర్లో మాత్రమే రాయాలి. మెయిన్ ఆన్సర్ షీట్ మెయిన్ ఓఎంఆర్ షీట్ మీద, తర్వాత ఏంటి అర్చన అర్చన ఆన్సర్ షీట్ల మీద మాత్రం రాయాలి. తర్వాత హాజరుంటే గ్రాఫ్, తర్వాత వీటిపైన రాయాలి, అవి గుర్తుంచుకోండి. తర్వాత ఇంకొకటి మెయిన్ విషయం ఏంటంటే ఈ ఎగ్జామ్ టైంలో నాన్ వెజ్ జోలుకోకండి, తినకండి. ఎందుకంటే ఫుడ్ పాయిజనింగ్ పాయిజనింగ్ కానీ మోషన్స్ కానీ మీరు వీక్ అవుతారు. కాబట్టి ఈ ఎగ్జామ్ టైంలో వెజ్ చేయండి. తర్వాత అదేవిధంగా ఎంత చదివారో అంత నిద్ర పోండి, ఎందుకంటే నిద్ర కూడా అవసరం. పొద్దున ఎగ్జామ్ పోయే టైంలో ఫ్రెష్ ఉండాలి. నిద్ర మొక్కుతున్న పోతే మీరు ఎగ్జామ్ రాయలేదు. అదేవిధంగా పోయేటప్పుడు తినిపోండి. మీకు అక్కడ ఎగ్జామ్ సెంటర్ వల్ల చల్లటి నీరు అన్ని అందుబాటులో ఉంటాయి. కాబట్టి మంచి రాయాలని కోరుకుంటూ అందరికి బెస్ట్ ఆఫ్ లక్. ఓకే, ఎగ్జామ్స్ పోతున్నాను అందరు స్టూడెంట్స్, అదేవిధంగా 9th క్లాస్ ఎవరైతే ఫేర్వెల్ పార్టీ ఇస్తున్నారు, అదేవిధంగా వేదిక పోయినటువంటి టీచర్స్, మీ హెడ్ మాస్టర్, తర్వాత అందరికీ స్వాగతం చెప్తూ మీ అందరికీ నా రిక్వెస్ట్ ఏంటంటే ఇప్పుడు 10th క్లాస్ ఎగ్జామ్ ఎప్పటించమో మీ ఎగ్జామ్స్ 18వ తారీఖు లాస్ట్ 2nd ఏప్రిల్ అంతే కదా. మీరందరూ 9 మంత్స్ 10 మంత్స్ లాస్ట్ జూన్ నుంచి 10th క్లాస్ చదివినారు. ఇంతకుముందు మీ మేడం మంచిగా చెప్పినారు ఏమని, 360 డేస్ మీ మంచి మార్క్స్ తెచ్చుకోవాలి, రాయడం కాదు, ఏదో ఏది మినిమం యావరేజ్ మార్క్స్ కాకుండా మంచి మార్క్స్. ఇప్పటి కూడా ఇంకా 18th నుంచి ఎగ్జామ్స్ ఉన్నాయి కాబట్టి
ఇవాళ 15th బాగా చదవండి మీరంతా. ఎందుకంటే ఈరోజు మేమేమనుకుంటామంటే గవర్నమెంట్ స్కూళ్ళల్లో అంటే మిడిల్ క్లాస్ ఫ్యామిలీస్ గవర్నమెంట్ మంచి, వాళ్ళందరూ ప్రైవేట్ స్కూల్ కాన్వెంట్ స్కూల్ పోతున్నారు. మన గవర్నమెంట్ స్కూల్లో చదివేటోళ్ళు ఇంకా బాగా చదివి, ఎందుకంటే దానికి ఈక్వల్ మీ స్కూల్ బిల్డింగ్ చూస్తే నాకు చాలా మంచిగా అనిపిస్తుంది. ఎందుకంటే మంచి ఒక కార్పొరేట్ స్కూల్ లెవెల్ కనబడుతుంది. ఇంతకు ముందు గవర్నమెంట్ స్కూల్ అంటే ఇలాంటి ఇన్ఫ్రాస్ట్రక్చర్ కూడా ఉండకపోతుంది. ఈరోజు టీచర్స్ కూడా మంచి మంచి నాలెడ్జ్ ఉన్న వాళ్ళు కనబడుతున్నారు. కనుక మీరు మంచి మార్క్స్తోనే పాస్ కావాలని నేను కోరుకుంటున్నాను. ఎందుకంటే 10th ఈరోజు తర్వాతనే మీరు ఇంటర్మీడియట్ పోతారా, ఇంటర్మీడియట్ తర్వాత ఇంజనీరింగ్ ఎంతమంది పోతారు, మెడిసిన్ ఎంతమంది పోతారు, చార్టర్డ్ అకౌంటెంట్ ఎంతమంది, లాయర్స్, 10th తర్వాతనే మీ హయ్యర్ ఎడ్యుకేషన్ ఛాన్స్. 10th అనేది ఇప్పుడు మినిమం అమ్మ, 10th ఇప్పుడు ఏం కావు గవర్నమెంట్ అని. ఈరోజు ఇంటర్మీడియట్ కూడా కాదు, గ్రాడ్యుయేట్ కూడా కాదు, పోస్ట్ గ్రాడ్యుయేషన్స్ ఉంటే తప్ప ఫ్యూచర్ లేదు. కనుక మీరు ఇక్కడ వరకే 10th వరకే మా లైఫ్ అనుకోకండి. మీరు హయ్యర్ ఎడ్యుకేషన్ చదివి మంచి స్థాయికి ఎదగాలి. ఎందుకంటే ఇక్కడికి వచ్చిన వాళ్ళంతా గవర్నమెంట్ స్కూల్ చదువుతున్నారంటే మన లేబర్ సెక్షన్ మిడిల్ ఫ్యామిలీసే వస్తాయి. మీరు ఇంకా చదువుతోనే, ఇంతకుముందు మీకు ఎవరో చెప్పినారు ఇది ఒక ఆయుధం, డిసిప్లిన్ అనేది ఒక ఆయుధం అని, మీరు హార్ట్ వర్క్ అనేది ఒక ఆయుధం అనుకొని బాగా చదివి ఉన్నత స్థాయికి రావాలని కోరుతూ నన్ను చూసిన మీ హెచ్ఎఫ్, ఎందుకంటే నేను ఆయన కలుద్దామని వచ్చిన, ఇంత మంచి ప్రోగ్రాంలో మీతో కలిసి మీ అందరిని విన్ చేసే అవకాశం కల్పించినందుకు మరొకసారి విద్యార్థిని విద్యార్థులకు 9వ తరగతి విద్యార్థులు వీడుకోలు సమావేశం ఫేర్వెల్ పార్టీని ఏర్పాటు చేయడం చాలా సంతోషకరమైన విషయం. మరి నేటి సమావేశానికి ఈ వీడుకోలు సమావేశానికి అధ్యక్షత వహించిన ప్రధానోపాధ్యాయులు మరియు నాతోటి ఉపాధ్యాయుని ఉపాధ్యాయులు మీ అందరికీ ఈ సందర్భంగా అభినందనలు తెలియజేసుకుంటూ ఎక్కువ ఏం మాట్లాడలేదు కానీ 2022లో 2 GPAలు వచ్చినాయి, 23లో కూడా 2 100x100 ఇలా వచ్చినాయి. దానివల్ల మన పాఠశాలకు మంచి వచ్చింది. మరి వీటన్నిటికి కారణం విద్యార్థులు మీరే. మీరు లేని పాఠశాల లేదు, మేము లేదు, ఈ ఫ్యాన్లు లేవు, టేబుల్ లేవు, బెంచి లేవు, ఈ గ్రౌండ్ లేదు. విద్యార్థులు కనుక లేకుంటే ఇదంతా ఎడారి ప్రాంతమే. కాబట్టి ఈ సంవత్సరం కూడా మీరు బాగా చదివి ఒక 2-3 GPAలు రావడానికి ప్రయత్నం చేయాలని. ఇక 3 రోజుల సమయం ఉన్నది. మరి ముఖ్యంగా మొట్టమొదటి పేపర్ తెలుగు, తెలుగు సబ్జెక్టు మొదటి రోజు పేపర్కు కొంచెం భయం ఉంటుంది విద్యార్థులకు. కొంత భయం ఏంటంటే ప్రతిరోజు ఎగ్జామ్స్ తీసుకున్నాము, పేపర్లు దిద్దినాం, మార్కులు చెప్పినాం. ఇక్కడ కొత్త ప్రదేశంలో పోయేసరికి ఆ వాతావరణం అంతా కొద్దిగా భయంగా ఉంటుంది. ఏమి భయపడకుండా నిర్భయంగా రాయండి. రాసేటప్పుడు పక్కన స్క్వాడ్ తనిఖీలోకి వస్తారు, ఎవరైనా పోకిరీలు ఉంటారు ప్రతి తరగతిలో, ప్రతి క్లాస్లో ఉంటారు. వాటి దగ్గర చిట్టీలు కనుక ఉంటే మీ పక్కన పారవేయడానికి ఆస్కారం ఉంటుంది. మేము చదివినప్పుడు దగ్గర ఒక్కొక్కరు పడేస్తే వాళ్ళ జీవితాలు ఆగమైనాయి. మరి మేడం కాకు వృద్ధున క్రమశిక్షణ లేని విద్యార్థి జీవితం తెగిన గాలిపటం లాంటిది. క్రమశిక్షణ ఉంటే అన్నీ దగ్గరికి వస్తాయి, బానిస్తాయి. చదువు లేకుండా చక్కగా బ్రతకడానికి మార్గం ఉన్నది. చదివే జీవితం కాదు, చదివే బ్రతుకు కాదు, మనిషికి ముందు సంస్కారవంతమైన నడవడి ఉండాలి, పెద్దలను గౌరవించే సంస్కారం ఉండాలి. మరి ఏది ఏమైనా మీకు 3 సంవత్సరాల నుండి 5th, 9th, 10th పాఠాలు బోధించిన, మిగతా సార్లు అంతా 6వ తరగతి నుంచి కూడా పాఠాలు చెప్పిన సార్లు ఉన్నారు.
ఏది ఏమైనా ఇక్కడ కలిస్తే మంచి మనసుతోటి నమస్కారం చేయండి. మీ నుండి ఏ టీచర్ కూడా ఏ ఉపాధ్యాయుడు కూడా ఏమి ఆశించడు. ప్రతి విద్యార్థి ఉన్నతుడిగా ఎదగాలనే కోరుకుంటారు. మాదైపోయింది, మేము బయటకు వెళ్తున్నాం, మీరుతోటి పని లేదని అనకూడదు. గురువులు ఉపాధ్యాయుడు ఎక్కడ కలిసినా మాట్లాడించాలి, సంస్కారవంతమైన నమస్కారంతో వందనం చేయాలి. మన ఇంట్లో చచ్చిపోయే వరకు మన అమ్మానాన్నలను మర్చిపోం. మీరు కూడా అలాంటి మంచి మనసు కలిగి ఉండాలని. మరి నేటి సమాజంలో మంచి కంటే చెడు ఎక్కువగా వ్యాప్తి చెందుతుంది. పాఠంలో సమయ సందర్భంలో వచ్చినప్పుడు అందరికీ తెలియాలంటే ఒక నిమిషం రెండు నిమిషాల్లో పాకిపోతుంది అది. మనిషి కూడా విద్యార్థి కూడా చెడు అలవాట్లు తొందరగా అవుతున్నాయి, మంచి అలవాట్లు విద్యార్థి దగ్గరకు చాలా వరకు వస్తలేవు, ప్రయత్నం చేస్తే వస్తున్నాయి. మరి ఈ సందర్భంగా మంచి విద్యార్థులుగా తరగతిలో ఎగ్జామ్ హాల్లో వెళ్ళగానే ఊకే మాటి మాటికి బయటకు ఇవ్వకుండా నీళ్ళగానో బయటకు టాయిలెట్గానో అటు ఇటు ఇవ్వకండి. సమయం అయ్యే వరకు రాయండిగా పార్ట్ బిలో తెలుగులోనైతే నా వరకు ఒక 20-30 మార్కులు వట్టిగా సంపాదించుకునేటువంటి పారాగ్రాఫ్ ఇస్తాడు, 5 ప్రశ్నలు ఇస్తాడు, జవాబు రాయాలి. మళ్ళీ తర్వాత ఇంకొక అపరిచిత గద్యం ఇస్తాడు, ప్రశ్నలకు జవాబు రాయాలి, 10 మార్కులు ఉంటాయి, 15 మార్కులు. ఒక పద్యం ఇస్తాడు, పద్యంలో 5 ప్రశ్నలు ఇస్తాడు, వాటికి 5 మార్కులు. పార్ట్ బిలో వట్టిగా వచ్చేటి ఉంటాయి 20 పార్ట్ బిలో. తప్పకుండా పార్ట్ బిని 1 గంట 3 రోజులలో 1 గంట 2 గంటలు చదవడానికి ప్రయత్నం చేయండి. ఏ ప్రశ్నను కూడా వదలకండి. లేక పదవ తరగతి విద్యార్థుల వీడుకోల సమావేశానికి అతిథులుగా వచ్చేసినటువంటి పూర్వపు హెడ్మాస్టర్ గారు, ప్రస్తుత హెడ్మాస్టర్ గారు ఇంటిపై కావాల్సి కూడా కోరుతా ఉన్నారు సార్. థ్యాంక్ యూ సార్. మరి థ్యాంక్ యూ వెరీ మచ్. సార్ వారి వారి స్థానాలలో ఆసీనులు కావాల్సిందిగా కోరుతాము. ఇప్పుడే వేదిక మీదకి వచ్చిన 2 ఉన్నత పాఠశాల ప్రధానోపాధ్యాయులకు అభినందనలు తెలియజేసుకుంటూ, సో మంచి పేరు తెచ్చుకోవాలంటే చాలా కష్టపడాలి, తెచ్చుకునే పేరు నిలిచి అలాగించుకోవాలంటే ఇంకా కష్టపడాలి, చెడ్డ పేరు తెవడానికి కష్టపడాల్సిన అవసరం లేదు. సో ఇది దృష్టిలో ఉంచుకొని మీ యొక్క భవిష్యత్తును మంచి ఫ్యూచర్లో గడపాలని కోరుకుంటున్నా. మీ 11వ తరగతి పరీక్షల్లో మంచి రాసి మంచి జీపీఏ లాస్ట్ ఇయర్ రిజల్ట్ను మళ్ళీ రిపీట్ చేయాలి అని కోరుకుంటూ అందరికీ విష్ ఆల్ ది బెస్ట్. థ్యాంక్ యూ. అంటే ఈ పాఠశాల నుంచి వేరే పాఠశాల ఎగ్జామ్ రాష్ట్రానికి పంపించమంటారు. అంటే ఇక్కడ ఈ 5 సంవత్సరాలు కానివ్వండి, 3 సంవత్సరాలు కానివ్వండి, ఎన్నో చిన్న చిన్న పొరపాటుతో అస్తావచ్చలు వెళ్తూ ఉంటారు. ఎన్నేం చేసినా అని మీ మీద ఎక్కువ ప్రేమ వల్ల మిమ్మల్ని ఏమి అనకుండా కొన్ని జీర్ణించుకొని కొన్ని పట్టించుకోకుండా నడుస్తూ ఉంటుందండి. కానీ రేపు రాయబోయే తలము కొత్త స్థలం కాబట్టి అక్కడ కొన్ని జాగ్రత్తలు పాటించే తప్పదు. ఆ జాగ్రత్తలన్నీ కూడా దాదాపుగా ఉపాధ్యాయులందరూ మీకు చెప్పి ఉంటారు.
కనుక వాటిని చక్కగా విని టీచర్ తప్పకుండా పాటించండి. ముఖ్యంగా నేను చెప్పేది ఏంటంటే నేను తేలికగా జీవనమయ్యే ఆహార తీసుకోండి. ఇది ఒకటైతే రెండవది ఇకపోతే ప్రయాణం చాలామంది పుట్టారు కలమలు దుర్పాల నుంచి దర్బాన్ పిల్లలు అందరూ కూడా దాదాపుగా కనీసం 4 కిలోమీటర్ల కంటే ఎక్కువ నుంచి ప్రయాణం చేసి ఎగ్జామ్ రాయాలి. ముందుగానే ఆ ప్రయాణాన్ని మీరు ఒక సెట్ చేసుకోండి. దాదాపుగా ఆటలు మాట్లాడుకుంటే మంచిది, సంతోషమే. ఆ విధంగా కాకుండా చాలామంది బైకుల మీద వెళ్తూ ఉంటారు. బైకుల మీద వెళ్ళే ప్రయాణం మాత్రం ఏమో ప్రమాదకరంగా ఉంటుంది, కనుక దయచేసి దాన్ని దూరం చేసి ఆటలకు వెళ్ళడానికి ప్రయత్నం చేయండి. ఎందుకంటే నేను నా అనుభవం చెప్తా ఉన్నాను, దెబ్బపిల్లలు సీఎస్ఎడ్ చేసినప్పుడు తెలుగు ఎగ్జామ్ అయిపోయింది, హిందీ ఎగ్జామ్కు ఆ అబ్బాయి రాలేదు. ఎందుకోసం అంటే తెలుగు ఎగ్జామ్స్ అయిన తర్వాత ఇంటికి వెళ్ళే ప్రయాణంలో ర్యాష్గా పోయి యాక్సిడెంట్ అయ్యే పిల్లలకి కాళ్ళు పెట్టేదండి. దీన్ని చేసి చూస్తే మిగతా ఎగ్జామ్స్ ఏం రాయలేదు, ఎంతో బాధపడ్డాను, నేను ఎంతో బాధపడ్డాను. ఎందుకోసం అంటే రేపు రాయబోయే పరీక్ష కేవలం ఒక సంవత్సరానికి సంబంధించిన పరీక్ష కాదు. దాదాపుగా మీరు తెలిసి తెలియని తనము అంటే మీకు చిన్నప్పటి నుంచి బలికి పంపించినా ఉంచేది ఇప్పటి వరకు దాదాపు 10 సంవత్సరాలు కష్టపడ్డ ఫలితానికి శ్రమకు వచ్చే ఫలితం రేపు రాబోయే ఎగ్జామ్. దీన్ని దృష్టిలో ఉంచుకొని అన్ని సక్రమంగా విని ఒక చెవితని విని ఒక చెవితని వదిలిపెట్టుకోకుండా దాన్ని వెంటనే భద్రపరుచుకొని చక్కగా రాయాలని నేను కోరుచున్నాను. ఇకపోతే రిజల్ట్ వస్తే అందరూ ఇక్కడ చాలా మంచి ఉపాధ్యాయులు నిష్ణాతులు ఉన్నారు. మీకు అన్ని రకాలుగా రాత్రి పగలు పిల్లలంటే మా పిల్లలకంటే ఎక్కువ ప్రేమ మీ మీద ఉంటుంది, పాఠశాల యొక్క ఆహ్వానం ఇది చెప్పి కలవడం అనగానే ప్రధాన ప్రజలు వదులుకొని ఇతను అందరు కూడా ఉపాధ్యాయ బృందంతో కూడా మీ పైన ప్రేమల ఆనవాయితీ వస్తుంది. కనుక గడిచిన 8 సంవత్సరం నుంచి వస్తున్న క్రమక్రమంగా అభివృద్ధి ఏ విధంగా పొందుకున్నామో ఆ విధంగానే ఎక్కువ 2 అడుగులు ముందు పోయండి. అంటే ఈ వచ్చే ఎగ్జామ్స్లో 1-2 స్టెప్స్ రిజిస్ట్రేషన్ ముందుకు పోయాలి. ఒకటి ఒక స్టెప్ ఏంటంటే లాస్ట్ ఇయర్ 100% రిజల్ట్ రాలేదు, ఇద్దరు మాత్రమే ఫెయిల్ అయ్యాము. కానీ ఈ సంవత్సరం మాత్రం 100% రిజల్ట్ రావాలా, ఎంతమంది ఎగ్జామ్ రాస్తారో అందరూ పాస్ కావాలా, అదొక స్టెప్. ఇంకో స్టెప్ ఏంటంటే పోయినసారి చూసుకుంటే జిల్లా లెవెల్ ఎక్కడ కూడా 10% GPA రాలేదు. మన పాఠశాలకి ఇద్దరు అమ్మాయిలకి 10% GPA వచ్చి పెద్ద రాష్ట్ర జిల్లా వ్యాప్తంగా రాష్ట్ర వ్యాప్తంగా ఎన్నో మందులు పెరుగుతున్న సందర్భాలు మేము చూశాము. ఈసారి ఆ విధంగా కాకుండా ఇక్కడ 2కి ఇంకా 2 రోజులు అంటే కనీసము 1 నెలకి 10% GPA వచ్చే విధంగా మీరు ఎగ్జామ్ రాయవలసిన మనస్ఫూర్తిని కోరుచున్నాను. అందరి కొన్ని మీకోసం కూడా మేము ప్రార్థన చేస్తూ ఉంటాం. మీకు అన్ని విధాలు మీ ఆయనకు సహకరించాలి, అదే దేవుడికి సహకార ఆశీర్వదించాలని మేము ప్రార్థన చేస్తూ ఉంటాము. తప్పకుండా మీరందరూ పాస్ అవుతారని మాకు ఉంది. నేను ఇక్కడ విద్యారీత్యా ఇక్కడ పనిచేసాను, కళ్ళు భాషని మర్చిపోతారు. నేనంటే నేనే కాదు, ఇక్కడ పనిచేసిన ప్రతి ఉపాధ్యాయ ఉపాధ్యాయులు అందరూ కూడా ఈ భాష అంటే ఎంతో ప్రేమ, ఎంతో గౌరవం, మీరన్న ఎంత ప్రేమ. అందుకోసం మాకు ఆశీర్వాదాలు మీకు రక్షణ రాకుండా మీకు ఎల్ల 100% మీకు ఆశీర్వాదాలు ఉంటాయి. మీ గురించి మేము తప్పకుండా ప్రార్థన చేస్తాం. కనుక మీరందరూ చక్కగా ఎగ్జామ్ రాసి అందరూ పాస్ కావాలి, 10% GPA 1-4 తప్పకుండా రావాలని నా మనసులో కోరుతున్నాను. అందరికీ ఆల్ ద బెస్ట్. ఈ అవకాశం ఇచ్చిన ఉపాధ్యాయులకు ఉపాధ్యాయులు కూడా నాకు ధన్యవాదాలు. విద్యార్థులకు మిడ్ఫోన్ సమావేశం సందర్భంగా ఈ సమావేశానికి అధ్యక్షత వహించిన మన పాఠశాల ప్రధానోపాధ్యాయులు శ్రీ కట్టా రాజమోహన్ సార్ గారికి, అలాగే ఈ సమావేశానికి ముఖ్య అతిథులుగా విచ్చేసిన మన మాజీ ప్రధానోపాధ్యాయులు ప్రస్తుత బాలపల్లి పాఠశాల ప్రధానోపాధ్యాయులు శ్రీ ప్రభాకర్ సార్ గారికి, అలాగే మరో ముఖ్య అతిథులు మరిమడు పాఠశాల ప్రధానోపాధ్యాయులు శ్రీ అజయ్ సార్ గారికి, అలాగే మిగతా పాఠశాల ఉపాధ్యాయ బృందం అందరికీ ఈ మిడ్కోన్ సమావేశ శుభాకాంక్షలు తెలియజేస్తున్నారు. ముందుగా దీనికి ఆనవాయితీ ప్రకారం 9th క్లాస్ వాళ్ళు 10th క్లాస్ వాళ్ళకి ఈ మిడ్కోన్ సమావేశం ఫేర్వెల్ పార్టీని అరేంజ్ చేసినందుకు
ముందుగా మీకు అభినందనలు తెలుపుతున్నాను. మీ క్లాస్ టీచర్ గారికి కూడా ప్రత్యేకంగా ధన్యవాదాలు తెలుపుకుంటున్నాను. అయితే మీకు ఇప్పుడు 10వ తరగతి పూర్తి కాబోతుంది. చాలా మంది అమ్మాయి అయితే స్కూల్ టైం అయిపోయింది, కొంచెం రిలాక్సేషన్ లో ఫీలింగ్ లో కూడా కొందరు ఉంటారు. పోయి స్పెషల్ క్లాసులు చాలా ఎంత అయింది, ఈ రోజుతో అయిపోయింది అనుకునే వాళ్ళు కూడా ఉంటారు. అలా అనుకోకద్దు, ఎందుకంటే మీరు నెక్స్ట్ స్టెప్ వెళ్ళేది ఇంకా మీ బాధ్యత పెరుగుతుంది. ఆ విషయం మీకు ఇప్పుడు తెలియదు, ఇప్పటి వరకు ఉందని ఒక లెక్క ఇక్కడ నుంచి మీ భవిష్యత్తు కోసం పోరాటం మొదలైంది. భవిష్యత్తులో ఎలా స్థిరపడాలి ఏంటి అన్న ఆలోచనలు మొదలైంది. సో ఇందాక సర్వం చెప్పినట్టు చదువుకపోతే కొంత కోల్పోతారు మీ లైఫ్లో, క్రమశిక్షణ కోల్పోతే సర్వం కోల్పోతారు. క్రమశిక్షణ అంటే మంచి నడవడి, మంచిగా మాట్లాడడం కావచ్చు, తల్లిదండ్రులను గౌరవించడం కావచ్చు, టీచర్లతో తోటి వారితో మంచిగా ఉండడం కావచ్చు, మంచి వారితో స్నేహం చేయడం కావచ్చు, ఇవన్నీ అలవర్చుకోండి. ఈ క్రమశిక్షణ అంటే ఏదో విధంగా మీరు ఫ్యూచర్లో చదువు లేకపోయినా ఉద్యోగం రాకపోయినా డెవలప్ అవుతారు. సో ఇవన్నీ దృష్టిలో పెట్టుకోవాలి. ఈరోజు టేబుల్ అన్ని చాలా చక్కగా అలంకరణతో మంచి కొత్త కొత్త డ్రెస్సులతో వచ్చారు అవునా అందరు? మరి ఆ డ్రెస్సులకి చాలా ఖర్చు అయి ఉంటుంది. ఎవరి చాలా మరి అంతా డబ్బులు ఎక్కడి నుండి వచ్చి మీరు సంపాదించారా? లేదు కదా. కాబట్టి ఇప్పుడు మీరు వేసుకునే డ్రెస్సులు అందరికీ మీ పేరెంట్ కదా కష్టపడి ఇచ్చేది, మీ పేరెంట్ కష్టపడితే మీకు వచ్చింది ఈ పొజిషన్ కదా. చదువుకోవడానికి అవకాశం ఇచ్చారు, మంచి కొత్త బట్టలు ఇచ్చారు, ఫెయిల్ అంటే మీ 9th క్లాస్ పిల్లలకి ఎంత 300 ఇచ్చారు కదా, డబ్బులు ఇచ్చారు, అంతా సపోర్ట్ చేస్తున్నారు. ఎందుకోసం? మీ హ్యాపీ కోసమే కదా. సో కాబట్టి మీరేం చేయాలి, మీ బాధ్యతను సక్రమంగా నిర్వర్తించాలి, మీ పేరెంట్ని మీరు హ్యాపీగా ఉంచాలి. ఇప్పుడు అదే గుర్తుపెట్టుకోండి, పేరెంట్ని హ్యాపీగా ఉంచడానికి ప్రయత్నం చేయండి. సో ఇంకోటి ఇంకో విషయం చెప్పదలుచుకున్నా, నాకు ఫస్ట్ టైం ఈ మంచిర్యాల జిల్లాలో పూర్తి స్థాయిలో 10వ తరగతికి భోజనం అవకాశం కేవలం మీ బ్యాచ్ ద్వారా నాకు వచ్చింది. లాస్ట్ టైం వచ్చాను కానీ ఒక 2-3 మంత్స్ మాత్రమే ఉన్నాను. పూర్తి స్థాయిలో బోధించిన బ్యాచ్ మీది, మీరు నన్ను మర్చిపోతారేమో కానీ మీ 2023-24 బ్యాచ్ మంచిర్యాల బ్యాచ్ 10th క్లాస్ ఫస్ట్ బ్యాచ్ నాకు పూర్తి స్థాయిలో, నేను ఎప్పటికీ మర్చిపోలేను. సో మీతో నాకు చాలా మంచి మీ వల్ల నాకు జిల్లా స్థాయిలో కూడా గుర్తింపు వచ్చింది, కేవలం మీ వల్ల మీ బ్యాచ్ లో. గతంలో జిల్లా స్థాయిలో టాలెంట్స్ పెట్టుకున్నాం కదా, సో అక్కడ 3 పిల్లలు తీసుకెళ్ళాను మన స్కూల్ నుంచి. 3కి కూడా టాప్5 పొజిషన్ వచ్చింది డిస్ట్రిక్ట్ లెవెల్, టాప్5 పొజిషన్, టాప్6 పొజిషన్ వచ్చింది, 2nd, 4th, 6th. సో డిస్ట్రిక్ట్ లెవెల్ కూడా కలపడకు ఎవరు టీచర్ అని కొంతమంది అడగడం జరిగింది. మీరేమో సోచారు అది కేవలం మీ వల్ల వచ్చింది. అలాగే మన స్కూల్లో పేరెంట్ మీటింగ్ పెట్టుకున్నాం కదా, ఆ రోజు మన పాఠశాల ప్రధానోపాధ్యాయులు ఉపాధ్యాయ బృందం నాకు ఇక్కడ సన్మానించారు, చూసారు కదా. ఆ అదృష్టం కూడా కేవలం మీ వల్ల నాకు వచ్చింది. సో నేను ఎప్పటికీ మర్చిపోలేను మీ గురించి. మీరు కూడా కష్టపడడం అనేది ఏ ఒక్క ఏనో ఏ ఒక్క సంవత్సరమో కాదు, ఎప్పటికీ కష్టపడుతూనే ఉండాలి. మన సబ్జెక్ట్ పరంగా చూస్తే భూమి అరే వినండి భూప్రమణం
దుర్మార్ పాఠశాలకు వచ్చినటువంటి ప్రధానోపాధ్యాయులు అజయ్ సార్ గారికి, మన తోటి మిత్రుడు, నేను ఇంతవరకు పనిచేసినటువంటి ఇష్టపడేటటువంటి నాగేశ్ సార్ గారు రావడం నాకెంతో సంతోషకరంగా ఉంది. అదేవిధంగా మిగతా ఉపాధ్యాయులందరికీ, ఉపాధ్యాయులకు నా హృదయపూర్వక నమస్కారాలు, విద్యార్థులకు నా యొక్క ఆశీస్సులు. ఈ 10 నెలల చదువులో మీరు ఎగ్జామ్ రాయబోతున్నారు కాబట్టి ఇక్కడ ఎగ్జామ్ అనేది కంపల్సరీ ఉంటుంది. ఈ విడిపోవడం అనేది మీకు 10th క్లాస్ అయి ఉంటుంది, మళ్ళీ ఇక్కడ ఉండదు. ఇట్లాంటి ఘట్టం ఇది ఇక్కడే నిర్మించాల్సి వస్తుంది. కాబట్టి కౌరవ పాండవులలో వాళ్ళ గురువు ద్రోణాచార్యుడు, ద్రోణాచార్యుడు కూడా వాళ్ళకి విలువ విద్య కంప్లీట్ అయిన తర్వాత వాళ్ళకు ఒక ఎగ్జామ్ పెడతారు. ఎగ్జామ్ పెట్టేసి అందరిని తీసుకొని నిలబెట్టేసి ఆ చెట్టు మీద పక్షి ఉన్నది, తాకొక్కలు తీసుకొస్తాడు, ఆ చెట్టు మీద పక్షి ఉన్నది, నీ బాణం మీద స్త్రీ జయంగా ఉంటుందో చూడు అని చెప్తాడు. పదొక్కలు కూడా దాని ఈకలు కనబడ్డాయి, చెట్టు ఆకులు ఉన్నాయి, చెట్టు కాయలు ఉన్నాయని చెప్తావచ్చు. అట్లా అందరు ప్రతి ఒక్కళ్ళు అడుగుతూ ఉంటాయి. 5 పాండవులు, 5 నలుగురు చెప్పారు, అట్లనే కౌరవులు కూడా చెప్పారు. అదే అర్జునుడు వచ్చిన తర్వాత అర్జునుడు వీటి తీసుకొని అడిగితే, నాకు ఆ పక్షి యొక్క కన్ను మాత్రమే కనబడుతుంది, నాకేం కనబడుతుంది అని అడిగాడు. ద్రోణాచార్యుడు మళ్ళీ అడిగాడు, అంతే చూడు నువ్వు ఇంతమంది చెప్పిన కనబడుతుంది అంటే, నాకు ఆ పక్షి యొక్క కన్ను తప్ప నాకేం కనబడుతుంది అని చెప్పాడు. అప్పుడు ఆ పక్షి కన్ను కొట్టి దాన్ని అర్థం చేస్తాడు. అంటే ఏకాగ్రత అనేది ఆ విధంగా ఉండాలండి. మీరు ఎగ్జామ్ రాయబోతున్నారు కాబట్టి ఈ ఎగ్జామ్ అయినంత వరకు మీ ఏకాగ్రత అనేది ఆ విధంగా ఉండి మీరు ఘన విజయాన్ని సాధించి మరోసారి కలమడు పేరు ప్రతిష్టను జిల్లా లెవెల్లో, స్టేట్ లెవెల్లో ఉంచాలని కాంక్షిస్తూ నాకు ఇచ్చిన అవకాశాన్ని ముగించుకుంటున్నాను. అలాగే మన పాఠశాలలో ఎంతమంది పనిచేసినటువంటి మన ప్రధానోపాధ్యాయులు ప్రభాకర్ సార్ గారికి, గురుగడుగు పాఠశాల ప్రధాన ఉపాధ్యాయులు జాడి అజయ్ సార్ గారికి, అట్లాగే నాతో పనిచేసి కిష్టాపు ట్రాన్స్ఫర్ అయినటువంటి నా ఆప్త మిత్రుడు నగేష్ సార్ గారికి, అట్లాగే ఉపాధ్యాయులు అందరికీ గుడ్ ఆఫ్టర్నూన్, పిల్లలు అందరికీ గుడ్ ఆఫ్టర్నూన్. సో ఇంత ఇన్ని సంవత్సరాలు చదివి నెక్స్ట్ 10వ తరగతి ఎగ్జామ్స్ రాయబోతున్నటువంటి పిల్లలు మీరందరూ కూడా ఇప్పటివరకు మంచిగానే ప్రిపేర్ అయి ఉన్నారని ఆశిస్తున్నాను. సో ఎగ్జామ్స్ దగ్గరకు వచ్చినాయి కాబట్టి ఎటువంటి టెన్షన్స్ పెట్టుకోకుండా చాలా ప్రశాంతంగా ఎగ్జామ్స్ రాయాలని కోరుతున్నాను. సార్, ఇంతకుముందు సార్ అందరూ చెప్పినట్టుగా మంచిగా ప్రయాణం చేసేటప్పుడు కూడా చాలా ప్లానింగ్తో వెళ్ళండి, ముందే వెళ్ళాలి. ఎగ్జామ్స్ ముందే చేరిపోయేటట్టుగా వెళ్ళిన ప్లాన్ చేసుకోండి, ముందు వెళ్తే ఎటువంటి టెన్షన్ ఉండదు. ఒకవేళ లేట్ అయినట్టు అయితే చదివే కూడా మర్చిపోయే అవకాశం ఉంటుంది. కాబట్టి కాస్త జాగ్రత్తగా ప్లాన్ చేసుకొని వెళ్ళండి, మంచిగా కాన్సన్ట్రేషన్ చదవండి. ఇప్పటిదాకా చదివినంతా కూడా ఈ ఉన్న టైంలో రివిజన్ చేసుకోండి. సరే, కొత్త టాపిక్ చదివేంత టైం లేకపోవచ్చు. సో ఇప్పటి వరకు చదివింది ఏదైతే ఉందో దాన్ని రివిజన్ చేసుకోండి. అది కూడా మీకు మంచి గ్యాప్ వస్తూ ఉంది, ఎగ్జామ్కి గ్యాప్ వస్తూ ఉంది కాబట్టి ప్రతి సబ్జెక్టు కూడా మళ్ళీ మీరు రివిజన్ చేసుకునే టైం ఉంది కాబట్టి మంచి ప్లాన్ చేసుకొని చదవండి, చదివి మంచి మార్కులు సాధించండి. అందులోంచి ఇప్పటికీ అందరూ చెప్పినట్టుగా మన స్కూల్కి మంచి చరిత్ర ఉంది, మంచి 10th ఇయర్ ఇప్పటికీ కంటిన్యూస్గా వస్తున్నాయి ఎవ్రీ ఇయర్ కూడా. సో ఈ సంవత్సరం కూడా మీరు అందరూ కూడా ట్రై చేసి వీలైనా ఎక్కువ 10th ఇయర్ తీసుకురావాలని ఆశిస్తున్నాను. మిగతా పిల్లలు ప్రతి ఒక్కరు కూడా ఎవరైతే ఇప్పటికీ ఏ లెవెల్ అయితే ఉన్నారో ఆ లెవెల్కి మించి మీరు మంచి గ్రేడ్ సాధించాలి. ప్రతి ఒక్కరు పాస్ కావాలి, అందులోంచి ఇప్పుడు ఉన్న గ్రేడ్ని మించి మంచి గ్రేడ్ సాధించాలని ఆశిస్తున్నాను. ఇక భవిష్యత్తులో ఓన్లీ 10th క్లాస్లో మీ పైన అనేది అయిపోతలేదు కాబట్టి ఖచ్చితంగా మీరు భవిష్యత్తులో కూడా మీకు నచ్చిన రంగాన్ని ఎంచుకొని ఆఫ్టర్ 10th క్లాస్ మీరు ఇంటర్మీడియట్ తీసుకుంటారు, ఐటీఐ తీసుకుంటారు, 290కి వెళ్తారు, ఏదైనా మీ ఇంట్రెస్ట్ బట్టి తీసుకొని అందరూ కూడా మంచి అభివృద్ధి సాధించాలని కోరుతున్నాను. సో మీరు ఎట్లా సక్సెస్ కావాలన్నది ఫస్ట్ మీకు కావాల్సింది క్రమశిక్షణ. సో మీరు డిసిప్లిన్ మెయింటైన్ చేస్తూ ఒక పట్టుదలతో మీరు ప్రయత్నిస్తే ప్రతి రంగంలో కూడా మీరు చదువులో వచ్చి ప్రభుత్వ ఉద్యోగం సాధించడం కావచ్చు, లేదంటే ప్రైవేట్ ఉద్యోగంలో కూడా సక్సెస్ కావడం కావచ్చు, ఏదైనా బిజినెస్ కావచ్చు, లేదంటే రాజకీయ రంగం కావచ్చు, ఎట్లా అయినా సక్సెస్ కావాలంటే ఫస్ట్ అయితే డిసిప్లిన్ ఉండాలి. ప్రతి దాంట్లో కూడా యూ హ్యావ్ టు బి మెయింటైన్ ద డిసిప్లిన్. కాబట్టి మీరు మంచి పట్టుదలతో క్రమశిక్షణతో అన్ని సాధిస్తారని ఆశిస్తూ ముగిస్తున్నాను. ఈ అవకాశం ఇచ్చినందుకు పెద్దలకు ధన్యవాదాలు. థ్యాంక్ యూ సార్. చిన్న యాక్టివిటీ డియర్ చిల్డ్రన్ అలా ఫిజిక్స్ స్ట్రీట్. సో
ఆల్మోస్ట్ ప్రోగ్రామ్ ఎండింగ్కి వచ్చింది. ఈ ప్రోగ్రామ్ చేసిందే మీ కొరకు. ఈ రోజు మీ మోస్ట్ మెమొరబుల్ డేగా మీరు గుర్తుంచుకోవాలి. అట్ ద సేమ్ టైం మీరు రాయబోయే పరీక్షలకి ఇది ఒక ఇన్స్పిరేషన్గా ఉండాలి అని మన స్కూల్ ప్లాన్ చేయడం జరిగింది. సో ఒకసారి ఒక చిన్న యాక్టివిటీ చేద్దాం. అలాగే సిక్స్ ట్రైన్ క్లోజ్ యువర్ ఐస్. 10th స్టూడెంట్స్ ఎక్కడ ఉన్నా క్లాస్ రూమ్లోకి రావాలి, హాల్లోకి రావాలి. ఎస్ సో ఈరోజు మీకు హాల్ టికెట్స్ అందరికీ ఇస్తున్నారు. బట్ బిఫోర్ దట్ మనం ఒక చిన్న యాక్టివిటీ చేద్దాం. అలాగే సిక్స్ ట్రైన్ క్లోజ్ యువర్ ఐస్, క్లోజ్ యువర్ ఐస్, క్లోజ్ యువర్ ఐస్. 9th క్లాస్ స్టూడెంట్స్ ఆల్సో క్లోజ్ యువర్ ఐస్. 10th పిల్లలు, సో మీకు హాల్ టికెట్స్ ఇచ్చారు. జస్ట్ ఇమాజిన్ దట్ యు రిసీవ్ ద హాల్ టికెట్స్. జస్ట్ నో యు రిసీవ్ ద హాల్ టికెట్. సో హాల్ టికెట్లో మీరు ఫోటోగ్రాఫ్ చాలా కాన్ఫిడెంట్గా ఉంది, చాలా హ్యాండ్సమ్గా బ్యూటిఫుల్గా మీరు రాయబోయే, మీరు పొందబోయే రిజల్ట్ ఆ సక్సెస్ కాన్ఫిడెన్స్ అంతా కూడా మీ ఫోటోగ్రాఫ్లో కనిపిస్తుంది. 10th చిల్డ్రన్ కమింగ్ సైడ్. ఒక్కసారి మీ ఫోటోని మీ చేతులతో తడిపి చూసుకోండి. మీ చేతుల్లో ఉన్న మీ హాల్ టికెట్, హాల్ టికెట్లో ఉన్న మీ ఫోటోని మీ చేతులతో తడిపి చూసుకోండి. అండ్ యువర్ నేమ్ విజువలైజ్, యువర్ బ్యూటిఫుల్ ఫోటోగ్రాఫ్ అండ్ యువర్ హాల్ టికెట్. రెగు క్లోజ్ యువర్ ఐస్, క్లోజ్ యువర్ ఐస్ అండ్ విజువలైజ్ యువర్ కాన్ఫిడెంట్ ఫేస్ అండ్ యువర్ హాల్ టికెట్. తడిపి చూసుకుంటున్నారు ఒక్కసారి మీ పేరుని, మీ రోల్ నెంబర్ని, మీ హాల్ టికెట్ నెంబర్ని తడిపి చూసుకుంటున్నారు. అండ్ బిఫోర్ ద ఎగ్జామ్ డే 17th మార్చ్ మీరు సెంటర్కి వెళ్ళి మీకు ఏ సెంటర్ వచ్చిందో చూసుకున్నారు. ఎంత దూరం ఉంది, ఎలా వెళ్ళాలి, ట్రాన్స్పోర్టేషన్ అంతా చెక్ చేసుకున్నారు. అండ్ యు ఆర్ వెరీ కాన్ఫిడెంట్ అండ్ యు ఆర్ రెడీ టు ద ఎగ్జామ్ ఆన్ ద మోస్ట్ అవైటింగ్ డే ఆన్ మార్చ్ 18th మార్చ్. మార్నింగ్ లేచి చక్కగా స్నానం చేసి దేవుడి ఆశీస్సులు తీసుకొని, మీ పేరెంట్స్ ఆశీస్సులు తీసుకొని, టీచర్స్ ఆశీస్సులు తీసుకొని, బిఫోర్ ద హాఫ్ ఎన్ అవర్ ఇట్సెల్ఫ్ యు రీచ్ ద ఎగ్జామ్ హాల్. చాలా అసలు మీలో ఎలాంటి భయం లేదు, పరీక్షను రాయాలి చాలా ఉత్సాహంగా ఉన్నారు. ఎప్పుడెప్పుడు క్వశ్చన్ పేపర్ ఇస్తారా, ఎప్పుడెప్పుడు నేను ఎగ్జామ్ రాస్తానా అన్నంత ఉత్సుకతతో ఉన్నారు, ఎంతూజియాస్టిక్గా. అట్ ద టైమ్ కేమ్ యూ ఎంటర్ ద ఎగ్జామ్ హాల్ బిఫోర్ ద 5 మినిట్స్ ఇట్సెల్ఫ్ బిఫోర్ ద బెల్ రాంగ్. ఎస్, అందరూ పిల్లలు మాట్లాడుకుంటున్న ఎగ్జామ్ హాల్లో మీరు మాత్రం బెంచ్ మీద తలపెట్టి చక్కగా ఒక 2 నిమిషాలు ఇన్విజిలేటర్ వచ్చి మీకు క్వశ్చన్ పేపర్ ఆన్సర్ షీట్ ఇచ్చేంత వరకు యూఆర్ నాట్ టాకింగ్ విత్ ఎనీవన్, యూఆర్ నాట్ డిస్టర్బింగ్ ఎనీవన్ అండ్ అట్ ద సేమ్ టైమ్ యూఆర్ నాట్ డిస్టర్బింగ్ యువర్ సెల్ఫ్. ఓకే, అండ్ దీర్ఘంగా శ్వాస తీసుకొని పేపర్ ఇచ్చేంత వరకు శ్వాస వదిలేస్తూ మెడిటేట్ చేస్తున్నారు. ఎస్, అండ్ ద మోస్ట్ ఎవైటింగ్ మూమెంట్ బెల్ అయ్యింది. మీలో ఎలాంటి టెన్షన్ లేదు, క్వశ్చన్ పేపర్ ఎలా ఉంటుందో, నేను నేర్చుకునే క్వశ్చన్స్ వస్తాయో అన్న బెంగ ఎలాంటి టెన్షన్ బాధ బెంగ లేదు. యూఆర్ వెరీ కాన్ఫిడెంట్ అండ్ ఫర్ యువర్ సర్ప్రైజ్ మీరు ఎలా అనుకున్నారు అలాగే వచ్చింది మీ తెలుగు పేపర్. ఒక్కొక్క క్వశ్చన్ పేపర్ చదవడానికి 15 మినిట్స్ కేటాయించి ప్రతి క్వశ్చన్ని చదువుతూ దాన్ని మీరు ఎలా రాస్తాను అని ఊహించుకుంటూ 15 నిమిషాలు పేపర్ చదవడానికి మాత్రమే కేటాయించారు. అండ్ ఆఫ్టర్ దట్ యూ స్టార్టెడ్ రైటింగ్ ద తెలుగు పేపర్. చాలా బాగా రాశారు. 2.5 అవర్స్ బెల్ కార్ అయ్యేంత వరకు కూడా మీరు ఎగ్జామ్ రాసి బెల్ అయిన తర్వాతే బయటకు వచ్చారు. అండ్ యూ డిడెంట్ డిస్కస్ విత్ ఎనీవన్ అబౌట్ ద క్వశ్చన్స్. ఓకే, క్వశ్చన్ పేపర్ గురించి కానీ, విడిచిపెట్టిన క్వశ్చన్స్ గురించి కానీ మీ ఫ్రెండ్స్తో డిస్కస్ చేయట్లేదు మీరు. ఇంటికి వెళ్ళి రిలాక్స్ అయిపోయి నెక్స్ట్ డే
హాలిడే వచ్చింది మీకు లక్కీగా హిందీ పేపర్కి ప్రిపేర్ అయ్యారు ఎలా అయితే తెలుగు పేపర్ ఎంత కాన్ఫిడెంట్గా సక్సెస్ఫుల్గా రాశారో అంతే కాన్ఫిడెంట్గా యూరోట్ హిందీ ఇంగ్లీష్ మ్యాథ్స్ బయో సైన్స్ ఫిజికల్ సైన్స్ అండ్ సోషల్ పేపర్స్ సెవెన్ పేపర్స్ కూడా చాలా కూల్గా చాలా రిలాక్స్డ్గా ఫినిష్ చేసి ఇంటికి వచ్చేసారు అండ్ ఆఫ్టర్ వన్ మంత్ రిజల్ట్స్ అనౌన్స్ యు గాట్ వెరీ గుడ్ రిజల్ట్స్ సో ఒక్కసారి కళ్ళు తెరవండి అందరూ స్లోగా కంగ్రాచులేషన్స్ డియర్ చిల్డ్రన్ యు ఆల్ గాట్ వండర్ఫుల్ రిజల్ట్స్ సో విషింగ్ యూ గుడ్ లక్ ఇప్పుడు మీరు కళ్ళు మూసుకొని ఏదైతే విజువలైజ్ చేశారో దట్ ఈస్ గోయింగ్ టు హ్యాపెన్ ఇన్ యువర్ ఎగ్జామ్ గుడ్ లక్ మ్యామ్ విషింగ్ యూ ఆల్ ద బెస్ట్ రాజమౌళి సార్ గారికి మరియు మన పాఠశాల మాజీ ప్రధానోపాధ్యాయులు బాదంపల్లి హెడ్ మాస్టర్ గారు ప్రభాకర్ సార్ గారికి మరియు మురమడుగు హెచ్ఎం అజయ్ సార్ గారికి మన పాఠశాల నుండి బదిలీపై వెళ్ళిన నగేష్ సార్ గారికి మన పాఠశాల ఉపాధ్యాయ విద్యార్థులకు నా శుభాశీస్సులు అయితే 10వ తరగతి విద్యార్థులకు ఇది ఇక చివరి మన పాఠశాలలో జరిగే చివరి సమావేశం ఈ సమావేశము చివరి సమావేశం అయితే ఈ వీడ్కోలు సమావేశము చాలా బాగా జరుపుకున్నాము పిల్లలు రెడ్డి కాలేజ్ ప్రిన్సిపల్ మాకు అత్యంత ఆత్మీయం శ్రీ రామారెడ్డి గారు రేపు మీకు రావాల్సింది పదవ తరగతి విద్యార్థులకు ఇప్పుడు మీకు జరగబోయే బోర్డ్ ఎగ్జామ్ అనేది తొలిమెట్టు లాంటిది మనం ఒక ఇల్లు కట్టాలంటే బేస్మెంట్ ఎంత ముఖ్యమో మన ఇప్పుడు 10వ తరగతి ఎగ్జామ్స్లో మంచి మార్కులు సాధించడం కూడా అంతే ముఖ్యమో దీనికి మీరు ఎగ్జామ్ అనగానే భయపడాల్సిన అవసరం లేదు మొన్నటి వరకు ప్రీ ఫైనల్ ఎగ్జామ్స్ చాలా బాగా రాశారు అన్నీ కూడా చాలా చక్కగా చదువుకొని మంచి మార్కులు తీసుకున్నారు అదేవిధంగా ఇప్పుడు 18th నుండి జరగబోయే ఎగ్జామ్స్ కూడా ఇంతకు మించినవి ఏమి ఉండవు కాకపోతే మీ చుట్టుపక్కల విద్యార్థులు అందరూ కూడా మనకు తెలిసిన వాళ్ళు ఉండకపోవచ్చు ఇప్పుడు జంబ్లింగ్ ఉన్నది కాబట్టి వేరే వేరే పాఠశాలల్లో చదివిన విద్యార్థులు ఉంటారు దానికి టెన్షన్ పడాల్సిన అవసరం లేదు చాలా చక్కగా రాసి తీసుకొస్తారని ఆశిస్తూ వీడ్కోలు అనగానే కొద్దిగా మన హృదయం అనేది కొద్దిగా బాధ వేస్తుంది ఎందుకంటే గత 5 సంవత్సరాల నుండి మీరు మంచి స్నేహితులుగా మెదిలి ఉండి ఈ రోజుతో ఈ పాఠశాలలో మీరు ముగింపుడేమి కదా అయితే కానీ మేము ఒక పై మెట్టుకు ఎక్కుతున్నామన్న ఆనందం కూడా ఉండాలి మరియు అదే మరి ఎల్లుండి నుండి జరగబోయే యాన్యువల్ ఎగ్జామ్స్ కు మీరందరూ ఇక్కడ మన ప్రిపేర్ గారిని సంసిద్ధులయ్యారు మనం పెద్ద సెంటర్కి వెళ్ళినట్లయితే కొద్దిగా భయం అవుతుంది అని విన్నాను భయపడకూడదు మానసికంగా ధైర్యంగా ఉంటూ ఎగ్జామ్ సెంటర్కి వెళ్ళి
మంచి మార్కులు సాధించే విధంగా పరీక్ష రాయాలి. పిల్లలు ఒక్క నిమిషం. ఒక చిన్న క్లాస్ పిల్లలరై మాట్లాడేది కాస్త. నైన్త్ క్లాస్ అల్లరకు అమ్మాయి మీరు ఎగ్జామ్ సెంటర్కి వెళ్ళగానే ఫస్ట్ ప్రశ్న పత్రాన్ని ఒక 3 సార్లు చదవండి. ప్రశ్న పత్రాన్ని 3 సార్లు చదవండి. మీకు మనదేంది ప్రశ్న పత్రం పుస్తకంలో ఉన్నటువంటి ప్రశ్నలు కాకుండా ఆలోచించే విధంగా ప్రశ్నలు వస్తాయి కాబట్టి మన దగ్గర ఉన్నటువంటి భావం ఆ ఎగ్జామ్ పాఠ్యాంశానికి సంబంధించిన సారాంశాన్ని మన దగ్గర ఉంటే ప్రశ్న ఏ విధంగా జవాబు రాయగలుగుతాం. కాబట్టి ప్రశ్నలు కొత్తగా అనిపిస్తాయి, అందుకే 3 సార్లు చదవాలనుకున్నాను. 3 సార్లు చదివినట్లయితే ఆ ప్రశ్న మనకు పరిచయం అవుతుంది. ఓ దీనికి ఈ ప్రశ్నకు ఇది సమాధానం అనే ఒక భావన అనేది కలుగుతుంది. కాబట్టి ఫస్ట్ మొదట మీకు వచ్చిన ప్రశ్నకు జవాబులు రాసి మంచి మార్కులు సాధించి ఏదో నాకు ఇది రాలేదని డల్ కాకుండా ఇబ్బంది పడకుండా ప్రశ్న పత్రాన్ని 3-4 సార్లు చదవండి. అప్పుడు మీకు ఆ పేపర్ అనేది బాగా పరిచయం అయిపోతుంది, మళ్ళీ రాయగలుగుతారు. రెండవది మానసిక ధైర్యంగా ఉండండి. సెంటర్కి వెళ్ళిన తర్వాత భయపడకండి. ఇదే పాఠశాల అంటే ఇదే సెంటర్ మన స్కూల్లో వెళ్ళాను అక్కడ కూడా అంతే కదా. మరి మంచి మార్కులు సాధించి సమాజంలో మనకు మన పాఠశాలకు మీ తల్లిదండ్రులకు పేరు పాఠశాల తీసుకురావాలని మనసారా కోరుకుంటూ నేను ఈ కార్యక్రమం ఈ ఉపన్యాసాన్ని ముగిస్తున్నాను. థ్యాంక్ యూ సార్. ఇప్పుడు సమావేశాన్ని ఉద్దేశించి మురిమడుగు పాఠశాల ప్రధానోపాధ్యాయులు గౌరవ శ్రీ అజయ్ కుమార్ సార్ గారు మాట్లాడవలసిందిగా కోరుతాను. వీధికి పడినటువంటి కలబడుకు మాస్టర్ కట్టారాజు మోడీ, రాజంపల్లి హెడ్ మాస్టర్, అంతర్గత ఉపాధ్యాయులు ఉపాధ్యాయులందరికీ విద్యార్థులందరికీ నా యొక్క నమస్కారం. నేను 10వ తరగతి వీరిపోల సమావేశం. సో ఈ సమావేశం అనేది ప్రతి పాఠశాలలో జరిగే ఒక ప్రక్రియ. మీరందరూ ఈరోజు మంచి దుస్తులతో, మంచి అలంకరణతో, మంచి వేషాధారణతో పాఠశాలకు వచ్చారు. దాదాపు దీనికి సంబంధించి ఒక 1 వీక్ నుంచి మీరు ప్లాన్ చేసుకుంటున్నారు. ఏ బట్టలు ధరించాలి, ఏ నగలు ధరించాలి, ఏ కలర్ చీర వేసుకోవాలి, ఏ షర్ట్ వేసుకోవాలి, ఏ ప్యాంట్ వేసుకోవాలి, ఏ షూ వేసుకోవాలి అనేది మీకు గత వారం నుంచి మీకు ఐడియా అవుతుంది. మరి 10వ తరగతి అనేది మీ జీవితం. ఈ 10వ తరగతిలో మంచి మార్కులు వస్తేనే మన యొక్క జీవితం బాగుంటుంది. మరి దానికి ఎంత ప్లాన్ చేసుకోవాలి, మీరు దానికి ఏ విధంగా ప్లాన్ చేసుకోవాలి, నీకు ఎన్ని మార్కులు తెచ్చుకోవాలి, మరి సైన్స్లో ఎన్ని తెచ్చుకోవాలి, సోషల్లో ఎన్ని తెచ్చుకోవాలి, మ్యాథ్స్లో ఎన్ని చదువుకోవాలి అనేది ప్లానింగ్ మీకుండా. ప్రతి ఒక్కరికి ఆ ప్లానింగ్ ఉన్నప్పుడే 10వ తరగతిలో మంచి మార్కులతో క్లాస్ ఉంటారు. సో 10వ తరగతి అనేది మీకు చాలా కీలకమైన సర్టిఫికెట్. ఆ సర్టిఫికెట్ ఒకవేళ వచ్చిందనుకోండి తర్వాత ఆటోమేటిక్గా ఇంటర్మీడియట్ డిగ్రీ అన్నీ ఒకదాని తర్వాత ఒకటి పూర్తవుతారు. సో ఇంకా మీకు 10వ తరగతి విద్యార్థులకు చెప్పే విషయం ఏంటంటే మీకు అవకాశాలు అనేటివి చాలామందికి వస్తుంటాయి. ఇప్పటి వరకు 10వ తరగతి ఎన్నో బ్యాచ్లు అయిపోయాయి. ఈసారి 10వ తరగతికి వచ్చిన బ్యాచ్కు చాలా సువర్ణ అవకాశం. చెప్తారా ఎవరైనా ఏ అవకాశం వచ్చిందో చెప్తారా ఎవరైనా? ఇప్పటికీ చరిత్రలో జరిగిన 10వ తరగతి చరిత్రలో జరగనటువంటి అవకాశం మీకు వచ్చింది. ఒకసారి మీరు టైం టేబుల్ అబ్జర్వ్ చేస్తే
పదవ తరగతి తెలుగు నుంచి మొదలు పెడితే సోషల్ వరకు ప్రతి ఒక్క సబ్జెక్టు ఒక్కొక్క రోజు సెలవచ్చింది అనే అవకాశమేనా కాదా? ఆ అవకాశాన్ని మనము సువర్ణ అవకాశంగా మార్చుకోవాలి. అవకాశాలు మార్చుకున్నట్లో ముగ్గురు వ్యక్తులు ఉంటారు, అధములు, మధ్యములు, ఉత్తములు. అధములు ఏం చేస్తారంటే అవకాశాలు వచ్చినా వాటిని వాళ్ళు యూటిలైజ్ చేసుకోరు, వాళ్ళు దాన్ని పట్టించుకోరు. మధ్యములు ఏం చేస్తారంటే అవకాశాలను వినియోగించుకుంటారు, ఉత్తములు అవకాశాలను సృష్టించుకుంటారు. మీరందరూ ఉత్తములు కాబట్టి ఉన్న అవకాశాలు మీకు సృష్టించుకోవాలి అవసరం లేదు. ఇప్పుడు ఉన్న అవకాశాలు వాటితే తప్పకుండా మీకు ప్రతి ఒక్కరికి 10x10 సార్ యొక్క కళ, రాజమౌళి సార్ యొక్క కళ. గత సంవత్సరము మరి బాలంపల్లి సార్ ఎం పాస్ అయినప్పుడు 10x10 వచ్చాయి. మన డిఓ సార్ పెళ్లిలో చెప్పారు తప్పకుండా మా దగ్గరికి, మా దగ్గర నుంచి 10x10 ఖచ్చితంగా 3 లేకుంటే 4 విద్యార్థులకు తప్పకుండా వస్తున్నారని హెడ్మాస్టర్ ప్రామిస్ చేయడం జరిగింది. మరి ఆ ప్రామిస్ మీరు తూచా తప్పకుండా ప్రతి ఒక్కరు పాటిస్తారని మరి అనుకుంటూ ముగిస్తున్నాను. వస్తే అందరికి హ్యాపీ ఫేర్వెల్. థ్యాంక్ యూ. అజయ్ సార్ గురించి మీరు కవిత మేడం భర్తగా నేను తెలుసుకోవచ్చు. ఈయన నాకు వన్ ఇయర్ జూనియర్ ఆదిలాబాద్. నేను డిగ్రీ సెకండ్ ఇయర్ కూడా తను ఫస్ట్ ఇయర్, నేను లీగల్ ఫ్యాన్ కూడా తను సెకండ్ ఇయర్ బెస్ట్ ఫ్రెండ్. ఇప్పుడు మిమ్మల్ని ఎంకరేజ్ చేయడానికి చేస్తాం మనకు అత్యంత ఆత్మీయులు, గౌరవనీయులు అన్నగారు శ్రీ జాడి ప్రభాకర్ అన్న గారు ముఖ్య అతిథి, అదేవిధంగా నా ప్రియమిత్రుడు, నా బెస్ట్ ఫ్రెండ్. 88 నుంచి మేము ఫ్రెండ్స్, 88 అప్పుడు మీరు ఎక్కడ మీకు తెలియదు కాంగ్రెస్. వారు అజయ్ కుమార్ స్పెషల్ గెస్ట్ అయితే వీళ్ళిద్దరితో పాటు ఇంకొక ముఖ్య ఇంకొక వెరీ స్పెషల్ గెస్ట్ ఉరిగొండ సాత్వి ఉంటారా కామ్య సార్? పాప కూడా వచ్చింది సార్. ఇంత అజయ్ చాలా విషయాలు చెప్పారు. ఇప్పుడు ఎప్పుడైనా ఇంకొక విషయం తెలియదు. టెన్త్ క్లాస్ విద్యార్థులున్నా డిఓ గారి చేతుల మీదుగా ఫస్ట్ ప్యారెంట్స్ ఉన్నా ఎవరు? ఇప్పుడు మన అన్నగారు మనకు ముఖ్య అతిథిగా ఇచ్చేసారు. ఇప్పుడు వారు మాట్లాడే ముందు మీరు మాట్లాడుతున్నారు. Respected Headmaster sir, Shri Jadi Prabhakar sir, Jadi Prabhakar sir, Adhe Vidanga, Kavita Madam, Gari, Atla Uddu sir, Chala Ishtamayana Vekti, Maaku Kuda, Ishtamayana Vekti, Gauravaniyu, Jadi Kumar sir, శ్రీ అజయ్ కుమార్ సార్కి నా నమస్కారాలు. మిగతా సార్లకు నేను నమస్కారాలు కొంచెం తక్కువగా తెలియజేస్తాను. నేను అక్కడ మీరు ఏం చేస్తారో మాకు తెలియదు. పరీక్షలు ఎట్లా రాస్తారో నాకు తెలియదు. మొత్తానికి ఫుల్గా రాయండి. రిజల్ట్ ఇంపార్టెంట్. ఎట్లా రాసినాము, ఏ విధంగా రాసినాము,
అనేది ఇంపార్టెంట్ కాదు. మీరు పాస్ అయితే ఎన్జీపీఏ తెచ్చుకుంటే మీకు నేను ప్రతి ఒక్కరికి 10-star చాక్లెట్ ఇస్తాను. ఉంటారా బ్రదర్స్ అండ్ సిస్టర్స్? Yes, chepandra. Tell me. Thank you very much. Wish you all the very best. Okay. What if it's other way? What if it's very different? We regular ask them, but you tell them what I'm going to do. ఓకే థ్యాంక్ యూ. ఇప్పుడు గౌరవనీయులు మరి అన్నగారి చేతుల మీద హాల్ టికెట్ ఇప్పించడం జరిగింది. ఫస్ట్ హాల్ టికెట్ కొంచెం గట్టిగా చెప్పండి కూర్చోండి. ఇచ్చినట్టే అన్నా మంచి మనసు కలగండి. అది తీసుకున్నామా అసలు ఇక్కడ ఉన్నావా? అన్నా చాలా మంచి మనసు గల వ్యక్తి. చాలా మంది ఈ రోజుల్లో అందరూ స్వార్థపరులేదు, కానీ నిస్వార్థంగా ఆలోచించే నాకు అత్యంత ఆత్మీయులు మా టోటల్ మా కుటుంబ సభ్యులందరికీ చాలా ఇష్టమైన వ్యక్తి, మీకు కూడా చాలా ఇష్టమైన మరి గౌరవనీయులు. అన్నగారు బాలపల్లికి వెళ్ళినా అన్నగారి మనసులో కలవడం మనిషి అలికెట్టే చెప్పే అనవాళ్ళు ఉంటాయి. చెప్పండి, మీరు కూడా ప్రేయర్ చేయండి, కలవడం మనిషి అలకు తెచ్చిపోయి రావాలి అని ప్రేర్ చేయండి. అదే ఇంటర్నెట్ కాదు, మీకు కూడా రాదని కోరుకుంటున్నాను. సరే ఇప్పుడు గౌరవనీయ పెద్దలు, అజయ్ చాలా చక్కగా వివరించాడు. నేను కవితా మేడమే కవితా మేడం కానీ చాలా మంచి స్పీకర్ అనుకున్నాను. మరి ఈ వీడికి అజయ్ కూడా కొంచెం ట్రైనింగ్ ఇస్తున్నట్టున్నారు. ఆయన అసలు ఎప్పుడు ఇంకా మాట్లాడు? వాస్తవానికి నేను ఫస్ట్ టైం ఆయన ఇంత మంచిగా మాట్లాడాను అజయ్. సో థ్యాంక్ యూ వెరీ మచ్ అజయ్. ఇప్పుడు అన్నయ్య గారు గౌరవనీయులు శ్రీ జాయింట్ ప్రభాకర్ గారు విద్యార్థులకు మీ బ్లెస్సింగ్స్ అందించాల్సిందిగా వారు మాట్లాడేసి కోరుతున్నాను. నగేష్ సార్ కనమండలో ఎంత బ్రహ్మాండంగా పనిచేసారు అది మీకు తెలుసు. కిష్టాపూర్ వెళ్ళారు, కిష్టాపూర్లో కూడా చాలా కష్టపడి పనిచేస్తా ఉన్నారు. నిజంగా స్వామ్యుడు ప్రభాకర్ అన్న అంతా హ్యాపీ ఉండడానికి ప్రధాన కారణం ముఖ్యంగా మా అందరికంటే ఇక్కడ నగేష్ అయ్యారు. అది వాస్తవం. అట్లే అంతా ఒక్కొక్కరు ఒక్కొక్క దాంట్లో నిష్ణాతుడు. కానీ అప్పుడు మా రమేష్ అంటాడు అన్న నగేష్ అని చెప్పిండి అంటాడు. అంటే ఓకే అంటాడు. అంటే మిగతాలు చెప్తారు కాదు కానీ అది ధర్మరాజు కొంచెం మాట ఎట్లా వస్తుందో అట్లా వ్యక్తి తమ్ముడు నగేష్ మాట్లాడు. ఈనాటి 10వ తరగతి విద్యార్థుల వీడుకోల సమావేశానికి అధ్యక్షత వహించిన పాఠశాల ప్రధానోపాధ్యాయ గారు శ్రీ కట్టా రాజమౌళి సార్ గారికి, మన మాజీ ప్రధానోపాధ్యాయ గారు శ్రీ జాగర్ ప్రభాకర్ సార్ గారికి, ముదిమడకు ప్రధానోపాధ్యాయులు శ్రీ అజయ్ కుమార్ సార్ గారికి నమస్కారాలు. ఉపాధ్యాయులు ఉపాధ్యాయులు అందరికీ నమస్కారాలు. విద్యార్థి విద్యార్థులకు శుభాశీస్సులు. కల్మడు ఫ్యామిలీకి మరొకసారి అవమానించినందుకు నాకు మీ అందరికీ ధన్యవాదాలు. ప్రయత్న 10వ తరగతి అనేది విద్యార్థి దశలో అంటే మన జీవిత ప్రయాణంలో కళాశాల పాఠశాల విద్య అనేది చాలా ప్రధానమైంది. ఈ 10వ తరగతితో మీ పాఠశాల విద్య అనేది సంపూర్ణమవుతుంది. ఇది కంప్లీట్ అయిన తర్వాత మీరు కళాశాల విద్యను ప్రారంభించబోతారు. అయితే ఇక్కడ మీరు 6వ తరగతి నుంచి స్కూల్లో జయనప్పటి నుంచి మీరు ఏమేమి నేర్చుకున్నారు ఏది? ఇప్పుడు 6వ తరగతిలో ఎలా వస్తారు? మీరు చిన్న చిన్న లెక్కలు వేసుకొని చిన్న పలక పెట్టుకొని వస్తారు. 5th క్లాస్ నుంచి మీ తల్లిదండ్రులు ఇక్కడ పంపించారు. ఇక్కడ ఉన్నటువంటి టీచర్లు మిమ్మల్ని ఇంత ఈ చేసి తీసుకొచ్చారు. అవునా? ఊరికి వచ్చారా? 6th నుంచి ఇంతవరకు మీరు ఏమో ఎంతో జ్ఞానాన్ని మీరు సంపాదించుకుంటున్నారు, రైట్? సో ఇక్కడ మీ జీవితానికి సంబంధించి మీ మిగతా ఈ 10వ తరగతి అయిపోయిన తర్వాత కళాశాల విద్యలో మీరు ఎలా ఉండాలి? ఇక్కడ ఉన్నటువంటి పాఠశాలలో మిమ్మల్ని గమనించడానికి ప్రతి ఒక్క సార్ ఒక సీసీ కెమెరాలుగా మీ
మీ బాబు చూసుకున్నారు ఇక్కడ అక్కడికి అయిన తర్వాత అంత ఉండదు. కళాశాలకి అయిన తర్వాత మీకు కాస్త ఫ్రీడమ్ వస్తుంది. ఆ ఫ్రీడమ్ని మీరు ఎలా ఉపయోగించుకుంటారు అనేది మీ మీద ఆధారపడుతుంది, మీ యొక్క డిసిప్లిన్ మీద ఆధారపడుతుంది. ఒకవేళ దాన్ని మీరు రాంగ్ వేలో ఉపయోగించుకుంటే నష్టపోయేది మీరే, సరైన వేలో ఉపయోగించుకుంటే మీరు చాలా బాగుపడతారు. ఎందుకంటే ఇంటర్మీడియట్ అనేది చాలా ముఖ్యమైన దశ. అక్కడ ఎవరైతే క్లిక్ అవుతారో వాళ్ళే ఉన్నత స్థాయికి వెళ్ళగలుగుతారు. అక్కడ మీరు ఏదన్నది కావచ్చు, మంచి టాపర్ కావాలంటే టాపర్ కావచ్చు, లేకుంటే రోడ్డు మీద తిరిగే జులై కావాలంటే జులై కూడా తయారవుతారు. అటువంటి అట్మాస్ఫియర్ ఉంటారు ఉంటుంది. అటువంటి అట్మాస్ఫియర్లో మీరు ఎలా తట్టుకుంటారో అది మీ విచక్షణ మీద ఆధారపడి ఉంటుంది. అక్కడ ఉన్నటువంటి సమయాన్ని మీరు ఎలా సద్వినియోగించుకుంటారో అది మీ యొక్క భవిష్యత్తు నిర్ణయిస్తుంది. రైట్ అన్న, ఇప్పుడు మీరు పదో తరగతి ప్రీ ఫైనల్ ప్రీ ఫైనల్ రాశారు, ఇది ఇక్కడ ఉన్నటువంటి రూమ్ లో రాశారు, అందరు మేము మన వాళ్ళే ఉంటారు, అంత బాధలే మనం. కానీ ఇక్కడ ఎగ్జామ్ హాల్లో మీకు అక్కడ ఇంపార్టెంట్ కొత్త ఉంటుంది. ప్రతి వాళ్ళు మీ ముందు మీ ముందు రోడ్డు మీ పక్క రోడ్డు మీ వెతుకుంటూ నాలుగు పాఠశాలకు సంబంధం ఆన్సర్కు ఆన్సర్ రాసేది సగం. కరీంనగర్లో చాలా మంది స్టూడెంట్స్ లాస్ట్ ఇయర్ జాయిన్ అవడం జరిగింది. వారు శ్రీ రమణారెడ్డి గారు ప్రిన్సిపల్, అదేవిధంగా శ్రీ పవన్ కుమార్ గారు నాయక్ యాదవ్ అలా చేయండి. మీరు జాయిన్ అయితే అధిక మొత్తంలో ఫీజులు చెల్లించకూడదు. అయితే నేను రిక్వెస్ట్ చేశాను, మా పిల్లలు చాలా పేద విద్యార్థులు, దోస్ హు ఆర్ ఇంట్రెస్టెడ్ టు స్టడీ ఇన్ కార్పొరేట్ కాలేజెస్, ట్రినిటీ కాలేజ్ నేను చూశాను, వారు కూడా చాలా మార్క్స్ ఇవ్వడం జరిగింది. మీకు ఎవరైతే అంటే ఇక్కడ గవర్నమెంట్ జూనియర్ కాలేజీలో జైలు కాకుండా మేము ప్రైవేట్ కాలేజీలో చదువుతాము, హైదరాబాద్లో వేరే కాడ చదువుతాం అనే వాళ్ళకు ఇక్కడ రమణారెడ్డి సార్ వారు అరే వినండి, చాలా తక్కువ ఫీజు చాలా తక్కువ ఫీజు వాళ్ళు జైన్ జయించడానికి వచ్చారు. వారు మాట్లాడిస్తే కోరుతారు కలమడుగు హెడ్ మాస్టర్ సార్, ఫ్యాకల్టీ మెంబర్స్, 10th క్లాస్ స్టూడెంట్స్ మరియు 10th క్లాస్ కి పేరు ఇస్తున్నటువంటి 9th క్లాస్ స్టూడెంట్స్ అందరికి నా యొక్క హృదయపూర్వక నమస్కారాలు. టెన్త్ క్లాస్ ఎగ్జామ్స్ మార్చి 18వ తారీఖు నుంచి మార్చి 30వ తారీఖు వరకు గవర్నమెంట్ కండక్ట్ చేయడానికి ఏర్పాటు చేస్తున్నది. సో ప్రతి స్టూడెంట్ ఎడ్యుకేషన్ ఎస్ఎస్సి బేస్ బేసిక్ ఎడ్యుకేషన్ యూఆర్ కంప్లీటింగ్ ఇన్ ది బెస్ట్ స్కూల్ అండర్ గుడ్ మేనేజ్మెంట్ అండ్ గుడ్ అడ్మినిస్ట్రేషన్. నేను ఒక 5 నిమిషాలు మాట్లాడుతున్నాను, చాలా జాగ్రత్తగా వినండి అందరు. దట్ బేసిక్ ఎడ్యుకేషన్ యూఆర్ కంప్లీటింగ్ ఇన్ ది బెస్ట్ స్కూల్ కలమడుగు గవర్నమెంట్ హై స్కూల్ అండర్ గుడ్ అడ్మినిస్ట్రేషన్ యాజ్ వెల్ అస్ ఫ్యాకల్టీ మెంబర్స్. Total syllabus is over, pre-final examinations is also over and your examinations will be held from March 18th. As far as languages are concerned, Hindi, Telugu and English, you must focus on your handwriting as well as way of representation to get 10 out of 10 GPA in languages. Coming to mathematics, will you read or will you practice? Students, is that here? Practice. So the practice must be concept, definition, formula oriented, solving up example and exercise problems, theorems also. And in mathematics you are doing some silly mistakes, addition, subtraction, multiplication, division, LHS to RHS, RHS to LHS and LCM. Focus on these areas when you are writing the examination. Yes. Coming to science, whether it is physical science or biological science, Nanna, textbook reading is the ultimate solution for science. And coming to social studies, you want to learn past, you want to learn present and you want to learn future. One is world map, second one is India map. You are having 6 subjects and 7 papers. Till end of the social exam, you must be in contact with your school teachers. Whatever the suggestions, guidelines given by them, you must follow, work hard, get good results. And you must take the name and fame to your institution, your masters, your parents, as well as also you.
The students who are scoring more GPA 9.7, 9.8 and 10, our Trinity will provide the concessions based on your GPA. Or early admission, in this month if you will take the admission, we are offering up to 20% concession. Or if you want more concession, every Sunday in our Trinity Prime Campus, we are conducting the scholarship test. You must come and write the test and avail the concession. Okay? After 10th class, what is your next study, Nanna? Intermediate. What are the courses that are available in intermediate? YPC, MPC. Second one is YPC. Third one is MEC. And fourth one is CEC. The students who are opting MPC, what are the coachings available for their students? Students opting MPC, for their students, IIT JEE Advanced, IIT JEE Mains, BITSAT, MSAT, coachings are available for MPC students. YPC students, NEET and MSAT. Okay, I am opting MPC. What is my goal? Or you are opting MPC. What is your goal? Software engineer. To become a software engineer, how many types of ways are there? Engineering cheyale Bharat Deshamlo Telangana Rashtramlo ante neeku enni daaru unnai? Do you know? Chala jagrattaga vina. To become an engineer, you are the opportunities. One is IITs, Indian Institute of Technological Sciences. Second one is NITs, National Institute of Technological Sciences. Third one is IIITs, Nana, Indian Institute of Technological Sciences. Next one is BITSAT, Birla Institute of Technological Sciences. And last is our state engineering colleges. To do the engineering in national level, you want to write IIT JEE Mains, last benches. Chinna, ichudu. ఒక 5 నిమిషాలు మీ కొరకు. నేషనల్ లెవెల్లో మనము ఇంజనీరింగ్ చేయాలి, ఐఐటీస్ లో, ఎన్ఐటీస్ లో, IIITs లో అంటే మనం రాయాల్సినటువంటి ఎంట్రన్స్ ఎగ్జామినేషన్ ఐఐటీ జేఈ, ఇండియన్ ఇన్స్టిట్యూట్ ఆఫ్ టెక్నాలజీ జాయింట్ ఎంట్రన్స్ ఎగ్జామ్. దిస్ ఈజ్ ఆన్లైన్ ఎంట్రన్స్ ఎగ్జామినేషన్. డూ యూ నో వాట్ ఈస్ మీన్ బై ఆన్లైన్? గోయింగ్ టు సమ్ సెంటర్, ఇన్ ఫ్రంట్ ఆఫ్ ది కంప్యూటర్ యూఆర్ సిట్టింగ్, క్వశ్చన్ పేపర్ ఇస్ జనరేటెడ్ ఇన్ ది కంప్యూటర్, యు ఆర్ రీడింగ్ ది క్వశ్చన్స్ అండ్ యు ఆర్ గివింగ్ ది ఆన్సర్స్ టు దట్ క్వశ్చన్. ఆన్లైన్ ఎంట్రన్స్ ఎగ్జామినేషన్. దిస్ విల్ బి హెల్డ్ ట్వైస్ ఇన్ ఇయర్. వన్ ఇస్ ఇన్ ది మంత్ ఆఫ్ జనవరి అండ్ సెకండ్ వన్ ఇస్ ఇన్ ది మంత్ ఆఫ్ ఏప్రిల్. మ్యాథమెటిక్స్ 30 క్వశ్చన్స్, ఫిజిక్స్ 30 క్వశ్చన్స్ అండ్ కెమిస్ట్రీ 30 క్వశ్చన్స్. టోటల్ 90 క్వశ్చన్స్. యు వాంట్ టు అటెంప్ట్ 25 క్వశ్చన్స్ ఫ్రమ్ ఈచ్ సబ్జెక్ట్, మీన్స్ 75 క్వశ్చన్స్. ఈచ్ క్వశ్చన్ క్యారీస్ 4 మార్క్స్ నాన్న. 75 to 4 = 300. కరెక్ట్ ఆన్సర్ యూ మే గెట్ 4 మార్క్స్, రాంగ్ ఆన్సర్ యూ మే లూజ్ 1 మార్క్. ఆల్ ఓవర్ ఇండియా 15 lakhs to 18 lakhs పీపుల్ విల్ అపియర్ ఫర్ దిస్ ఎంట్రన్స్ ఎగ్జామినేషన్. ఫ్రమ్ దిస్ దే విల్ సెలెక్ట్ 2,50,000 స్టూడెంట్స్ అండ్ దట్ 2,50,000 స్టూడెంట్స్ ఆర్ ఎలిజిబుల్ టు రైట్ ఐఐటి జేఈ అడ్వాన్స్ that will be held every year in the month of May. Question paper pattern and number of questions changes from year to year. So from that JEE Advanced, they will select 18,000 students and that 18,000 students are filled in 23 IITs, IIT Bombay, IIT Delhi, Madras, Dhanbad, Patna, Mandi, Rupar, like this. 23 IITs are there in India and 18,000 students are filled in that IITs. This is the prestigious engineering course in India and if you have done your B.Tech in IITs, your package will be minimum 50 lakhs per annum. ఒక సంవత్సరానికి 50 లక్షల రూపాయల పైన ఉంటుంది. Next, through IIT JEE Mains, in NITs they will fill the seats. Around 35,000 seats will be filled in 31 NITs. నెక్స్ట్ ఐఐటీస్ లో నింపిన తర్వాత జేఈ మెయిన్స్ లో మంచి స్కోర్ వచ్చినటువంటి స్టూడెంట్స్ ని ఎన్ఐటీస్ లోపల నింపుతారు బెట. 31 ఎన్ఐటీస్ ఆర్ దేర్ ఇన్ ఇండియా. నెక్స్ట్ వన్ ఇస్ 26 IIITs ఆర్ దేర్, విత్ ఇన్ దట్ 6,000 సీట్స్ ఆర్ ఫిల్డ్. నెక్స్ట్ సమ్ డీప్ యూనివర్సిటీస్ ఆర్ దేర్, కేయూ,
గీతం యూనివర్సిటీ, అన్నా యూనివర్సిటీ, మాతా అమృతానందమ యూనివర్సిటీ లైక్ దిస్. సో కొన్ని డీమ్డ్ యూనివర్సిటీస్ వాళ్ళ ఎంట్రన్స్ ఎగ్జామినేషన్స్ వాళ్ళు పెట్టుకుంటారు, లేదా ఐఐటి జేఈ మెయిన్ స్కోర్ ద్వారా డీమ్డ్ యూనివర్సిటీస్ లోపల నెగ్గుతారు. నెక్స్ట్ ఈస్ బిట్స్. దిస్ ఈస్ దే ఆర్ లొకేటెడ్ ఇన్ 3 ప్లేసెస్. వన్ ఈస్ గోవా, సెకండ్ వన్ ఈస్ పిలాని రాజస్థాన్, థర్డ్ వన్ ఈస్ హైదరాబాద్. అరౌండ్ 6,000 సీట్స్ ఉన్నాయి బేట. 3 ఇన్స్టిట్యూట్స్ ఉన్నాయి, సపరేట్ ఎంట్రన్స్ ఎగ్జామ్ ఫర్ దిస్ బిట్స్. సార్, ఐ డిడ్ంట్ గెట్ సీట్ ఇన్ ఆల్ దీస్ ఐఐటిస్, ఎన్ఐటిస్, డీమ్డ్ యూనివర్సిటీస్. అవర్ తెలంగాణ గవర్నమెంట్ మంచి పేరు తెచ్చుకోవాలి. సో ఆల్ ది బెస్ట్ ఫర్ యువర్ ఫైనల్ ఎగ్జామినేషన్. టూ ఇయర్స్ బ్యాక్ ఒక స్టూడెంట్ ఈ స్కూల్లో చదివి మా ఏసీ క్యాంపస్ లో ఉంది ఇప్పుడు. స్టూడెంట్ నేమ్ ఇస్ ఎల్ ప్రతిమ. షీ స్కోర్డ్ 431 అవుట్ ఆఫ్ 440. మేము అమ్మాయికి డైరెక్ట్ ఇంటర్, మెడికల్ సీట్ ఎక్స్పెక్ట్ చేస్తున్నాం. ప్రతిమ ఈ ప్రాంతంలో పుట్టినటువంటి బిడ్డ ఇవాళ వాల్మీకి శేఖరరావు గారు, యాదగిరి శేఖరరావు. ఇదే స్కూల్ అనుకుంటాను. నాకు గత 28 సంవత్సరాల నుంచి నాకు అక్కడ చక్కగా నందిని కాన్వెంట్ సెంట్ వాల్మీకి స్కూల్ అన్న నాకు కోఆపరేషన్ చేస్తారు. మీ ఊరు నుంచి ఎవరు వచ్చినా కూడా మీ హెడ్ మాస్టర్ సార్ తో పాటు మా శేఖరన్న కూడా ప్రత్యేకంగా మా విలేజ్ అని చెప్పి చూడటం చేయటం అనేటటువంటి జరుగుతూ ఉంటది. సో అట్లాంటి గొప్ప స్కూల్ ఇది, అట్లానే గొప్ప వ్యక్తులు ఉన్నటువంటి ఈ విలేజ్. సో మీరంతా కూడా అలాంటి గొప్ప స్థాయిలోకి ఎదిగి ఎంతో దూరం నుంచి ప్రయాసపడి మా పిల్లల కొరకు వచ్చి వారికి ఇదే సందర్భంగా మంచి కేరింగ్ గైడెన్స్ క్లాస్ ఇచ్చినందుకు మీకు, మీ విద్యా సంస్థలకు మా హృదయపూర్వక ధన్యవాదాలు సార్. అలాగే ఇప్పుడు ఈ సమావేశాన్ని ఉద్దేశించి మాట్లాడాల్సిందిగా శ్రీ ముత్య తిరుపతి మెథమెటిక్స్ స్కూల్ స్టూడెంట్ గారిని కోరుతున్నాను. వాళ్ళ అన్నయ్యలు అక్కయ్యలు చక్కగా బాగా ఎగ్జామ్ రాయాలని ఒక సంకల్పంతో వాళ్ళు చక్కటి పేర్లు లాస్ట్ ఇయర్ అరేంజ్ చేశారు. సో దానికి అనుగుణంగా లాస్ట్ ఇయర్ చాలా చక్కటి రిజల్ట్స్, ఇక్కడ ప్రైవేట్ పాఠశాలలే కాదు గవర్నమెంట్ పాఠశాలలో చదివిన పిల్లలు చాలా ది బెస్ట్ పర్సన్స్ అని ప్రూవ్ చేశారు. ఎందుకంటే మన రిజల్ట్స్ లాస్ట్ ఇయర్ ఏ పాఠశాలకు రాని రిజల్ట్స్, 2 10 CPAలు మన స్కూల్కు రావడం జరిగింది. మరి ఇప్పుడున్న 10th క్లాస్ వాళ్లకు అంతకంటే మించి మంచి ర్యాంక్స్, మంచి మంచి రిజల్ట్స్ సాధిస్తారనే ఆశయంతో ఒక మంచి సంకల్పంతో ఈనాటి ఇంత మంచి సభను అరేంజ్ చేసిన ఒక్కసారి 9th క్లాస్ పిల్లలకు చెప్పండి. మ్యాథమెటిక్స్ సబ్జెక్ట్ గురించి ఎలా రాయాలి ఏంటి అనేది చాలా సార్లు క్లాస్ లో చెప్పడం జరిగింది సార్. అన్ని కూడా మరి ఒకటే సార్. సార్ ఈ 10th క్లాస్ గురించి ఈ అకాడమిక్ ఇయర్ లో మంచి మార్క్స్ మంచి రిజల్ట్ సాధించాలనే ఉద్దేశంతో ప్రేరణ ప్రోగ్రామ్ కూడా ఒక చక్కటి ప్రోగ్రామ్ మన అడిషనల్ కలెక్టర్ గారు, డిస్ట్రిక్ట్ అడిషనల్ కలెక్టర్ గారు అరేంజ్ చేయడం జరిగింది. అక్కడ అన్ని విషయాలు కూలంకషంగా చక్కగా వివరించారు. మరి సార్ పిల్లలు, ఒకటి మనం ఎక్కడికి వెళ్ళినా డిసిప్లిన్, మన డిసిప్లినే మనల్ని సక్సెస్ఫుల్ పర్సన్ గా నిలబెడుతుంది. ఆ డిసిప్లిన్ ప్లస్ మీ హార్డ్ వర్క్ నమ్ముకోండి, ఖచ్చితంగా మీరు మాకంటే మేము గర్వించే పొజిషన్ లో ఉంటారని. చాలా మంది ఇంకో కొద్ది మంది పిల్లలు మీ ఏజ్ ప్రాబ్లం వల్ల కానీ దాని వల్ల ఎంతమంది చెప్పినా ఎన్ని చెప్పినా లైట్ ఇటు విని ఇటు వదిలేయడం కానీ చేస్తున్నారు. కానీ వాళ్లకు రాబోయే భవిష్యత్తు కాలం ఖచ్చితంగా వాళ్ళకు ఒక గుణపాఠం చేస్తుంది. దాంతో నేను చేంజ్ చేస్తాను 100%.
ప్రతి ఒక్క వ్యక్తి కూడా చేంజ్ అవుతారు. కాలానుగుణంగా ఎక్కడ ఒకసారి మనకు దెబ్బ తాగుతుంది. సో త్వరలోనే మీ టెన్త్ క్లాస్ పిల్లలు కూడా మీ రిజల్ట్స్ వచ్చిన తర్వాతను ఇంటర్మీడియట్ బయటకు వెళ్ళిన తర్వాత చేంజ్ సమ్మార్ట్ చేంజ్ ఖచ్చితంగా మీ లైఫ్లో రాబోతుంది. సార్ ఎక్కడికి వెళ్ళినా మన గవర్నమెంట్ లో చదివిన పిల్లలు సత్తా గల పిల్లలు మంచి రిజల్ట్ సాధిస్తారని మంచి మంచి శిఖరాలు అధిరోహించాలని కోరుతూ సెలవు తీసుకుంటాను. థ్యాంక్ యూ సార్. సరే సమీప పాఠశాలకు పోస్టింగ్ అయినటువంటి గౌరవశ్రీ ఉప్పాల నగేష్ గారు, అనేక సార్లు మేము అరేంజ్ చేసినా మిస్ కావడం జరిగింది. ఈ సందర్భంగా ఇదే సందర్భంగా వారిని సన్మానించుకోవడానికి నిర్ణయించడం జరిగింది. కాబట్టి దయచేసి నగేష్ సార్ గారు స్టేజ్ పైకి వచ్చి ఆసీనులు కావాల్సిందిగా కోరుతున్నాము సార్. టీకాలు ఎవరు వేయదు, కేకలు టీకీ అని తప్ప కేకలు వేయదు. సుదీర్ఘంగా మన పాఠశాలలో ఇన్ని సంవత్సరాలు పనిచేసి ప్రక్కన మనటి కృష్ణాపూర్ పాఠశాలకు చదివిపోయి వెళ్ళిన మన నగేష్ సార్ చిన్న సన్మానం, జీవశాస్త్రానికి జీవం పోసిన మన బయో సైన్స్ నగేష్ సార్, కంగ్రాచులేషన్ సార్. Thank you.
We miss you.